এরফরে 2 নম্বর কি হইয়ে যে? জবান তেজি। এরফরে 3 নম্বরর মাঝে মেরে মুহতারাম দোস্ত বুজুর্গ, নিজর মাথার মাঝে যে চুল আছে, মাইয়াফুয়াইন্দর মাথার চুল, জিনাতুর রিজালি আল লিহইয়া, মরদফুয়াইন্দর সৌন্দর্য বলে দাড়ি, আর ওয়া জিনাতুন নিসাই আশ শার, মাইয়াফুয়াইন্দর সৌন্দর্য বলে চুল। কি দে? চুল। চুল ইন দিয়রে দুনিয়ার মানুষ অলরে এমন ভাবে ফাঁদত ফেলাইত ফারে, এমন ভাবে মহাব্বতর নজরত ফেলাইত ফারে। আল্লাহ তাআলা চুলর ভিতরে এন এক্কান আকর্ষণ, এন এক্কান মহাব্বত দেহাইয়ে, চুলর ভিতরে এন এক্কান আল্লাহ তাআলা সৌন্দর্য দিয়ে, যার চুল লাম্বা অইবো, মাইয়াফুয়া ইবার সৌন্দর্য আরো বেশি অইবো। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, চুলরে বাইট্টা গরিয়রে কাটিং ন গইজ্জো, মাইয়াফুয়াইন্দর চুলর মসলা অইলদে চুলরে লাম্বা গরন, চুলর যতনা গরন। যে মাইয়াফুয়াত্তুন চুলর যতনা থাকিবো, মাইয়াফুয়া ইবাত্তুন স্বামীর যতনা থাকিবো। বউত মাইয়াফুয়াইন আছে, চুলরে এন বেহতারামি গরে, চুল আঁচুরি বাদে ফোনির মাঝে যিন ফইজ্জে ইন এনগরি টানির তো ন ল দে ন ল, ইয়ান রাইক্কে দে বেড়ার সাডত। আবার আঁচুরিবল্লা লই ফেলাই দি। চুল ইবা বাইত্তুন যাই, বাতাসে কুচাই লই যাই, ঘরর মাঝে গুরা গুরা কুরার ছ আছে তো, কুরার ছর ঠেঙত লগি। আবার কুরার ছর ঠেঙত ফরি কুরার ছ হল দি ফরে। মেরে মুহতারাম দোস্ত বুজুর্গ, আবার কিছু মা বইনাইন অক্কলে চুলর যতনা গরে, চুলর হেফাজত গরে, চুলরে কুট্টা ভরি রাকে, ফেকেট ভরি রাকে, কিয়ল্লা রাকে দে হইত ফারো না? বার কূলে যদি ছানা চোর হইয়েরে ডাক মাইজ্জে দে অইলে, মেরে মুহতারাম দোস্ত বুজুর্গ, গুরা ফুয়া ঘুমত আছে না নাকি চেতনত আছে, টান দিয়রে লইয়রে, চুলর বুস্তা দিয়রে, টাইম মিডা হাইবল্লা, সিম মিডা হাইবল্লা, ছানা চোর হাইবল্লা, চুলর বুস্তা দুঁরাই দে না নাকি ন দে? ওহো, ফর্দানশীন মা বইনাইন অল, আফসোস লাগে দে কথা। ইনসানর জিসিমর মাঝে যে যুন জিনিস অক্কল আল্লাহ তাআলা সৃষ্টি গরি দিয়ে, নখ সৃষ্টি গরি দিয়ে, নখ ইবা লাম্বা, টাইম মতো নখ ইবা হাডি ফেলা ফরে না নাকি ন ফরে? চুল লাম্বা, চুল ইবা হাডা ফরে না নাকি ন ফরে? মাইয়াফুয়াইন্দত্তুন চুল হদুন ঝরে, হদুন উডে, চুল ঝইজ্জে দে ইবারে সাইডে গরি রাখি দিয়া ফরে না নাকি ন ফরে? ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরদফুয়া, অনর জিসিমর মাঝে যে সমস্ত জিনিস অক্কল লাগি আছিল, লাগি থাকার মাঝে যেন্দিল্লা ইজ্জতওয়ালা, লাগি থাকন অনর জিসিমত্তুন আলাদা অনর ফরিও এন্দিল্লা কিমতিওয়ালা। এতল্লাই আল্লাহর নবী হাদিসের মধ্যে ফরমান, ও মুসলমানর মাইয়াফুয়া মরদফুয়া, অনর মাথাত যিন চুল হাইট্টো, অনর নখ যুন হাইট্টো, ইন লইয়েরে এক্কা মেডির ভিতরে দাফন গরি ফেলো। ইনসান যিবা মরিবার আগে যেন্দিল্লা ইজ্জতওয়ালা আছিল, মরণর ফরেও ইবা এন্দিল্লা ইজ্জতওয়ালা, শরাফতওয়ালা। এতল্লাই ফানির মাঝে বাই ন দিয়ো, কুত্তা কুইররে হাবার ন দিয়ো, শিয়ালরে হাবার ন দিয়ো। চাইরজনে চাইরডা তো হাঁদত লইয়রে, সাদা হঅর বেড়াইয়রে, জানাজার নামাজ ফরিয়রে, এ লাশ ইবারে ইজ্জত এহতারাম গইত্তো যাইয়রে, মেডি কুরিয়রে, মুরমিক্কা মেডির ভিতরে দাফন দিয়রে আইস্যো। ইয়া মেরে মুহতারাম দোস্ত বুজুর্গ, অনর নখ, অনর চুল, অনর জিসিমত্তু যেদুন জিনিস ফরি গিয়ে গই, ঝরাই ফেলাইয়ন, হাডি ফেলাইয়ন। ইন বেগ্গুনর শরীয়তর মসলা অইলদে মেডির ভিতরে গলাইয়রে দাফন দে ফেলন। ও মা অলে, আঁর মার নিজর হালত অনরার সামনে বয়ান গরির, প্রায় জাগার মাঝে বয়ান গইজ্জি। আঁর মায়ে আবিষ্যর মাঝে হনো জিনিসর লাই চকুর ফানি ন ফেলা, মেরে মুহতারাম দোস্ত বুজুর্গ। জমিন ফেলাই দিয়ে জমিনর লাই চকুর ফানি ন ফেলা, সম্পত্তি ফেলাই দিয়ে সম্পত্তির লাই চকুর ফানি ন ফেলা, হঅর ফেলাইয়া গিয়ে হঅরর লাই চকুর ফানি ন ফেলা। কিন্তু এক্কান জিনিসর লাই হান্দিল্লে, জোয়ান থাকা অবস্থা লইয়েরে মাথার চুলিন উগ্গুয়া ফডর ভিতরে, খইল্লার ভিতরে গলাই রাক্কিল্লে, ঢাকি রাক্কিল্লে জলইর মাঝে, আবিষ্যর মাঝে চুলর বুঁদাওয়া লই ন ফারে দে। অইন্য মানুষ সম্পত্তির লাই হাঁদের একদিন দুদিন, আঁর মা এক মাস তিন আরো বেশি চকুর ফানি ফেলায় চুলর বুঁদার লাই। ও ফর্দানশীন মা বইনাইন অল, অনর মাথার ইজ্জতওয়ালা চুল অনে কেনগরিয়রে ঝরাইয়রে, ফুজ্জিয়াইন্দরে ডাকাইয়রে অনে কেনগরি ছানা চোর হাইত ফারো? এ অনর চুলিন জোয়ান থাকিতে, হইস্যা থাকিতে যেন্দিল্লা মানুষে চাই ন ফারে, অনর চুল ইন অনর মাথাত্তুন ঝরি যঅনর ফরেও জোয়ান ফুয়াইন্দর নজরত্তুন হেফাজত গরা ফরিবো। আজিয়া আঁই এদ্দে অনর ভিতরে আল্লার ডর নাই দে এতল্লাই মাথার চুল ইন বেগ্গুনরে লইয়রে, বুনা বাঁধিয়রে, ফুজ্জিয়াইন্দরে দিয়রে, আর উগ্গা ফুরুষ ফুয়াইন্দর আতর মাঝে কেনগরি তুলি দঅর। যারার আতর মাঝে চুল তুলি দিতে লাইগ্যো, ইতারা চুল ইনরে লই যাইয়রে হালা কালার দিয়রে আবার নতুন চুল বানাইয়রে মানুষর মাথার মাঝে ব্যবহার গরিবল্লা দের। আল্লার নবীর স্পষ্ট ফতোয়া, মুফতিয়ানে কেরাম অক্কলর ফতোয়া, হনো মানুষ যদি হনো মাইয়াফুয়া সৌন্দর্য দেহাইবল্লা যদি চুল জাতীয় জিনিস বাদে অইন্য কিছু ব্যবহার গরেদ্দে অইলে জায়েজ আছে, রগ ব্যবহার গরেদ্দে অইলে, চুল ছাড়া লার হনো এক্কান হালা চুল বানাইয়রে যদি দেদ্দে অইলে জায়েজ আছে, কিন্তু আসল চুল যুন আছে, আঁরার মা বইনাইন অক্কলর চুলরে লই যাইয়রে মানুষ অক্কলে রং দিয়রে, হালা রং দিয়রে, আবার চুলর বুসকা বানাইয়রে বাজারত বেচেদ্দে চুল ইন যদি অদ্দে অইলে, হনো মাইয়াফুয়া মাথাত দিয়ে দে অইলে, মাইয়াফুয়া ইবায়ও জাহান্নামি মাইয়াফুয়া। ইবাল্লাই মরতফুয়াইন্দর ইনসানর জিসিম, মুসলমানর মাইয়াফুয়া মরতফুয়ার জিসিমত্তু ঝরি গিয়ে দে জিনিসরে আবার হনো এক্কান জিনিস বানাইয়রে ব্যবহার গরনান হারাম। চুল অইলোক, নখ অইলোক, ইয়ানরে আবার হনো এক্কান জিনিসর মাঝে ব্যবহার গরনান কিরাম যে হারাম। তো যিন অনে চুলর হেফাজত ন গরিয়রে দোয়ানর মাঝে ছাড়ি দিয়ো, সানাসুর বিয়ারির হাছে, সানাফুট বিয়ারির হাছে ছাড়ি দিয়ো, হামফুল বিয়ারির হাছে, কেঁডা বিয়ারির হাছে ছাড়ি দিয়রে কেঁডা লইতে লাইগ্যো। ইতারা তো চুল ইনরে রং লাগাইয়েরে আবার হালা চুল বানায়, ঝুমকা বানায়, মাইয়াফুয়াইন্দরে মাথাত দিবল্লা চুলর ঝুমকা ব্যবস্থা গরের। তো ইতারা এক্কান হারামি জিনিসর ব্যবস্থা গরের। অনর মা বইনাইন অক্কলর চুল ইন ইতারা ছাড়দ্দে ন নয়। তুঁই বেগ্গুন কবিরা গুনার মাঝে শামিল ন নে? এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, চুল অইলদে আল্লাহ তাআলার বেশি বড় নিয়ামত, ফর্দানশীন মা বইনাইন অল। অনে মাথার চুল আঁচুরিয়রে রাস্তার মাঝে নেলাই ন দিয়ো, ফুজ্জিয়াইন্দর আতর মাঝে তুলি ন দিয়ো। ও মা বইনাইন অক্কলে, বেহুঁশ অইয়রে জীবন ন হাডাইয়ো, হুঁশর সাথে জীবন হাডাইয়ো। ও দুনিয়ার স্বামী অল, মরতফুয়াইন অল, অনে আজি অইতে লইয়রে তদারকি গরিবা, আঁর বিবির মাথার চুল ইন হডে রাকে, তোর চুল ইন এক্কা আঁরে দেহা। আঁরার উগ্গা উস্তাদ আছিল দে, হন্দিল্লা এহতেরাম ওয়ালা হইত ফারনে, নিজর বিবির মাথার চুল যিন ঝরি যাইতই, ইনরে অঁলর মাঝে বাঁধি রাখি রাখিয়রে মাদ্রাসাত যাইলে নাকত দিয়রে ফুঁইতো। কি গইত্তো দে? বেডি মাঙ্গা বাল্লা, বেডি মাঙ্গা ন দে ন। বউয়াইন্দর মহব্বত দেহাইতো দে, মাইয়াফুয়ারে ন দেখিতো দুয়া, মাইয়াফুয়ার চুল ইন লইয়রে অঁলর মাঝে বেড়াই রাখিতো, মাঝে মাঝে কি গইত্তো? ফুঁইতো। বউঅর মহব্বত ইরিয়া, ঘরর মাঝে যাইয়েরে বউঅত্তু এক্কা আরো জামাইরে বেশি আদর লাগে ফান। আঁই তোঁয়ারে ন দেখি দিরি, কিন্তু তোঁয়ার চুল ফুঁই থাক্কি দে আঁই মাদ্রাসাত। এন হইলে বউয়ে এক্কা আদর গরি, বেশি আদর গরিবো দে। এনগরি হুজুর তারা ইন জানে, আঁরা ন জানি দিলে বউ দাগই। মেরে মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, হাস গরি জোয়ান মরতফুয়াইন অক্কল, নিজর বিবিরে অনত্তুন কন্ট্রোলত রাখিতে মনে হদ্দে অইলে শরীয়তর মুখালেফতি গরি রাত গরে দে রাস্তা যুন আছে, ইনরে অনত্তুন তালাশ গরি বাইর গরা ফরিবো। অনর বিবির চুল চেকিং গরিবা। মাইয়াফুয়াইনত্তু মাথার চুল ঝরে। ইতারা ডইল্যা বডইল্যা শ্যাম্পু ব্যবহার গরে তো, এটা কি হনো হনো সময় অল ক্লিয়ার আনি ব্যবহার গরে। বুইজ্জো না যে অল ক্লিয়ার মানে মাথার সাদা যুন আছে ইন যাইবো, ইয়ারে লেইক্কে দে অল ক্লিয়ার। কিন্তু আনি মাথাত দিয়ে দেহার দিকে আস্তে আস্তে চুল যারগই। আস্তে আস্তে চুল যারগই। এক এক বাজারত্তু এক এক ডইল্যা আনে, জামাইত্তুন অভিজ্ঞতা ন থাকনর হারনে চুলর শ্যাম্পু হইয়ে, এন্তুগো কিনি লই আইগি, এন্তুগো কিনি লই আইগি, ডাক্তরর ফরামর্শ ন গরে, ডইল্যা বডইল্যা জিনিস ব্যবহার গরনর হারনে মাথার চুল সাদা অই যারগই, মাথার চুল ফরি যারগই। এতল্লাই বর্তমান সময় যেহেতু মেডিসিন যুক্ত জিনিস বেশি, ফরমালিন যুক্ত জিনিস বেশি, আঁরাত্তুন নিজর ফুজ্জিয়াইন্দল্লা ব্যবহার গরাইবল্লা, আনিবল্লা একটু খেয়াল রাখন দরকার। তো ইন যেহেতু আঁরার বেডিয়াইন্দর মাথার মাঝে দিয়া দি, বেডিয়াইন্দত্তু এহন মাথার মাঝে ফোঁনি দিবার ফোঁয়ারে ফোঁয়ারে, কি হঅ দে, ফোঁনির গুট যেতোয়ান, ফোঁনির হানা যেতোয়া, এতোয়ান ইয়াত্তুন আরো ডাবল ডাবল চুল আই যাগই। এ চুল ইন কেন গরিবা? কুট্টা কিনি আনি দিবা, হইল্যা কিনি আনি দিবা। চুল ইনরে সুন্দর গরিয়রে জমা গরি রাখিবা। ফাইল্লে দাফন গরাই দিবা, কুট্টা ভরি রাখিয়রে বেগ্গুন এক জাগাত জমা গরিয়রে বেশি অইলে মাত্তর দাফন গরাই দি ফেলাইবা মেডির তলে। ইয়ান অইলদে শরীয়তর মসলা। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, আল্লার নবীর হাদিস অনুযায়ী 3 নম্বরর মাঝে গুনাগারী মাইয়াফুয়া হন্না হইত ফারনে, যিবা জেনার দাওয়াত দেদ্দে মাইয়াফুয়া, যিবা নিজর চুলরে বালরে খুলা রাখে, নিজর চুলরে সৌন্দর্য দেহা, নিজর জামাই ছাড়া দুনিয়ার অইন্য হনো ফুরুষর সামনে নিজর চুলর সৌন্দর্য দেহা মাইয়াফুয়া ইবা বেশি ডঁর গুনাগার মাইয়াফুয়া। হদে ইবার লই জেনা লই কেন সম্পর্ক? মাইয়াফুয়া যদি চুল দেখিদ্দে অইলে, মাইয়াফুয়ার চুলর ভিতরে এন এক্কান আল্লাহ তাআলা মহব্বত ঢুকাই দি রাইক্যে, সৌন্দর্য ঢুকাই দি রাইক্যে। মাইয়াফোয়ার চুলর লড়া দেখিয়রে, মাইয়াফোয়াইন্দর স্টাইলর সৌন্দর্যর মহব্বত মরদফোয়াইন্দর কলবর ভিতরে জমি যাগই। আল্লায়ে চুলর ভিতরে এন্দিলা এক্কান সৌন্দর্য দেহাই দিয়ে। এতল্লা হদ্দে নমাজ ফরিবার সত তো, নমাজর বাইরে তো ঢাকি রাখিবা দে রাখিবা, নমাজ ফরিবার সত ফইয্যন্ত তোঁয়াত্তুন মাথার চুল ইবা কি রাখা ফরিবো? মাইয়াফোয়াত্তুন হঅরর ভিতরে রাখা। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, 3 নম্বর চুলর হেফাজত, যে মাইয়াফোয়া চুলর হেফাজত ন গরিবো, আল্লার নবীর হাদিস অনুযায়ী মাইয়াফোয়া ইবা বেশি ডঁর গুনাগারি মাইয়াফোয়া, মাইয়াফোয়া ইবার হারনে সমাজর মাঝে জেনার রাস্তা খুলা অই যাগই। হ নম্বর কি অইয়ে? আজিরা লই মাস্তাছি। 3 নম্বর কি অইয়ে যে চুলর হেফাজত ন গরন। এরফরে মেরা মোহতরম দোস্ত বুজুর্গ, 4 নম্বরর মাঝে যে সমস্ত মাইয়াফোয়া বিলা জরুরত নিজর স্বামীর ঘরত্তুন বাইরে যাগই, মেরা মোহতরম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বইনাইন অল, আঁই এদ্দে অনে অফিসর মাঝে হাজ গরির, আঁই এদ্দে অনে এক জাগাত্তুন আরেক জাগার মাঝে খেদমত গরির, দুনিয়াবি খেদমত, দ্বীনি খেদমত। আঁই ব্যবসায়ী, দোয়ানত্তুন আইতে দেরি অর, দোয়ানত্তুন আইতে রাইত অর। আঁই দ্বীনর দাওয়াত দিবার লাগি কিন্তু আইতে রাইত অর। আঁর ফুজ্জিয়াইন যুন আছে, আঁর বিবি হডে আছে, হডে কেনগরি সময় হাডা, হারাম মাঝে হতুন সময় দে। আঁই এদ্দে অনে যদি ইয়ান খিয়াল ন রাখি দে অইলে, আঁই এদ্দে অনর বিবিয়াইন্দে এক ঘরত্তুন আরেক ঘরর মাঝে যাইবার সময় মাঝে অনর জরুরতর হনো দরকার ন থাকিবো। ও দুনিয়ার মুসলমানর মাইয়াফোয়া, মরদফোয়া, মরদফোয়া, মাইয়াফোয়াইন্দে এক ঘরত্তুন আরেক ঘরর মাঝে, এক জাগাত্তুন আরেক জাগাত, হাসপাতালত যার, বাজারত যার, হনো হনো মাইয়াফোয়াইন্দে নিজর স্বামীর এজাজত ছাড়া ঘরত্তুন বাইর অ। কিতাবওয়ালা ফরমাদ্দে, ওই মাইয়াফোয়া ঘরত্তুন নিজর স্বামীর এজাজত ছাড়া ঘরত্তুন বেশি বেশি বাইর অইবো। যে মাইয়াফোয়া দুই সুরত, এক সুরতর মাঝে মাইয়াফোয়া বেশি নাফরমান মাইয়াফোয়া, 2 নম্বর সুরতর মাঝে মরদফোয়ায়ে যদি আর উগ্গুয়া মাইয়াফোয়ার লই যদি দেহা গরেদ্দে অইলে, তইলে এ স্বামীর মাইয়াফোয়া ইবা, বউ ইবায়ও বেলা জরুরত ঘরত্তুন স্বামীর এজাজত ছাড়া বাইর অই যাইবো। স্বামীর এজাজত ন ল দে, হ ডইল্যা মাইয়াফোয়া যে, দুই ডইল্যা মাইয়াফোয়াইন্দে বলে স্বামীর এজাজত ন ল। এক ডইল্যা মাইয়াফোয়া স্বামী খুব ভালো, ঠিক আছে, আলেম, মুফতি, মুহাদ্দিস, তবলিগর সাথী, master, doctor, engineer, হ্যাঁ, একবারে খুব ভালো মানুষ। কিন্তু মাইয়াফোয়া গুনাগারি মাইয়াফোয়া। এন্দিল্লা অইলেও মাইয়াফোয়া ঘরত্তু বাইর অইতে কি ন লইবো? স্বামীর এজাজত ন লইবো। তইলে ইয়র মাঝে জামাইর দোষ নাই। মাইয়াফোয়ার কোয়ালর মাঝে হারাপ কিছু লেখা আছে, এতল্লা জামাই একবারে আসমানর তারা ফাইয়ে ফান এন্দিল্লা ভালা অইলেও, কিন্তু কিছু মাইয়াফোয়াইন চলের দেখি হারাপ গরি চলে। 2 নম্বরর মাঝে মাইয়াফোয়া বেলা জরুরত ঘরত্তু বাইর অইবো দে বলে, জামাইয়ে যদি বেলা জরুরত আর উগ্গুয়া মাইয়াফোয়ার লই হতা হদ্দে। কিন্তু আঁরার সমাজর মাঝে এন্দিল্লা বেশি। জামাই যেন্দিল্লা, বউও এন্দিল্লা। জামাই যেন্দিল্লা আর উগ্গুয়া মাইয়াফোয়ার লই তেনতেনার, অফিসর মাঝে, বিভিন্ন জাগাত, রাস্তাত, ফঁথঘাটে, মোবাইলত। তইলে অনর মাইয়াফোয়ায়ও এন্দিল্লা আর উগ্গুয়া মরদফোয়ারে দেহা দিবল্লা বেলা জরুরত ঘরত্তু বাইর অইবো। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, আল্লাহ কোরআনে করিমর মধ্যে ফরমার, "ولا يبدين زينتهن"। ও মুসলমানর মাইয়াফোয়াইন অল, অনর সৌন্দর্য মাথা অইতে লইয়েরে ঠেং ফইয্যন্ত যিয়ান সৌন্দর্য আছে, সৌন্দর্য ইয়ান অনর স্বামী ছাড়া দুনিয়ার হনো ফরফুরুষ ফোয়াইন্দরে দেহাইবার এজাজত নাই। এন সৌন্দর্য, অনে মনে গরন দে চেহারা ফর্দা ন, আত ফর্দা ন, ঠেং ফর্দা ন। ও দুনিয়ার মুসলমানর মাইয়াফোয়া, মরদফোয়া, অনর চেহারা যদি ফর্দা ন দে অইলে, অনর চেহারা ইয়ানর মিক্কা চাই মাইনষত্তু সুন্দর লাগে নে নাকি ন লাগে? আল্লার কোরআনর তফসির অনুযায়ী, মুহাদ্দিসিনে কেরাম অক্কলর তরজমা অনুযায়ী, মাইয়াফোয়ার যে হনো ডাহাত্তুন দেহাইলে সুন্দর লাগের, দেখিলে সুন্দর লাগের, যে হনো কি দেখিলে সৌন্দর্য হাসিল গরি ফারে, ইয়ানও সতরর ভিতরে শামিল অইবো। হয়তো চেহারা দেখি তো উগ্গুয়ার মাঝে উগ্গুয়া বউ বানা ফইল্লে, ইবারে হনো হঅর খুলি চা দে ন, শুধু চেহারাগান চাইয়েরে ইবারে বউ বানার না নাকি ন বানার? তইলে বুঝা যার দে শুধু চেহারাগান দেখিয়েরে বেগ্গিন কি গরি ফেলাইয়ে, বুঝি ফেলাইয়ে। চেহারাগানর ভিতরে বেগ্গিন গলাইয়া আছে। চেহারা দেখি সুন্দর না সুন্দর, বিউটিফুল না আগলি, বেগ্গিন বুঝি ফাইজ্জে নাকি ন ফারে দে? তইলে বুঝা যার দে চেহারার ভিতরে সৌন্দর্য আছে, চেহারা ইয়ানও ফর্দার ভিতরে। জরুরত, যিয়ত যিয়ত মাঝে জরুরত রাইক্যে, নামাজ ফরিবার সত, ফটো মারিবার সত, সরকারি ফটো হামাহা মারা ফরের, মুখ খুলা ফরের না নাকি ন ফরের? কাটা সিম কার্ড গরিবার সত মাঝে কি হয় দে, চেহারা খোলা ফইজ্জে নাকি ন ফরে? জোর ফটো, জাক ফটো মারি বিছে চেহারা খোলা ফরে নাকি ন ফরে? পাসপোর্ট বানাই বিছে, আইডি কার্ড বানাই বিছে মাঝে চেহারা খোলা ফরে নাকি ন ফরে? ডাক্তার দেহা বিছে মাঝে মুখর মাঝে দুখ ফাই যাইলে চেহারা খোলা ফরিবো নাকি ন ফরিবো? এন্দিলা জরুরতন জাগা যুন আছে, ইনর মাঝে অনে খুলিত ফারিবান দে, বাদ বাকি বেলা জরুরত অনর চেহারা যিয়ান আছে ইয়ান ফর্দা। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, আল্লাহ হদ্দে, ولا يبدين زينتهن। ও ফর্দানশীন মা বইনাইন, অনর হঅরর সৌন্দর্য দেখি যদি মরদফুয়ায়ে মজা হাসিল গরি ফারেদ্দে অইলে, তুঁই মাইয়াফুয়াত্তুন হঅর যুন আছে ইনরেও ফুরুষ ফুয়াইন্দর চোগত্তুন নজরত্তুন হেফাজত গরা ফরিবো। শহরে মানুষ অক্কলে দেখিলে হঅরর মিক্কা যদি নজর যাদ্দে অইলে, হঅরত্তুন হেফাজত ফরমা ফরিবো ফুরুষ ফুয়াইন্দর চেহারা। আর রাস্তাত্তুন আঁডি যাইবার সময় অনে বোরহা ফইজ্জন, বোরহা ফইজ্জন দে, বোরহা যদি টাইট ফিট অদ্দে অইলে, মরদফুয়াইন্দর নজর যাইবো নাকি ন যাইবো যে? বোরহার মাঝে যদি ফুতি দেহা যাদ্দে অইলে, মরদফুয়াইন্দর নজর যাইবো নাকি ন যাইবো যে? বোরহা ফইজ্জন দে, বোরহার মাঝে যদি বিদেশি সেন্ট মাইজ্জন দে অইলে, নজর যাইবো নাকি ন যাইবো যে? আমেরিকার সেন্ট মাইজ্জন দে অইলে, কক্সবাজারত্তু, ঢাহাত্তু, ইউনিভার্সিটিত্তু আনি সেন্ট মারি দিয়ন, দামি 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 সেন্ট মারি দিয়ন। যাইবার সময় খুশবু উডিবো নাকি ন উডিবো? মেকআপ যিন ডইল্লো, উডর মাঝে রং যিন দিয়ো, ইবা খুশবু জাতীয় রং, খুশবুওয়ালা মেকআপ, খুশবুওয়ালা তেল, খুশবুওয়ালা পাউডার। রাস্তাত্তুন আঁডি যাইবার সময় দোয়ানর মাঝে আছে দে ইতারা বেগ্গুনর নাকর মাথা নিয়ে যাইরে তুত্তুরাইবো নাকি ন তুত্তুরাইবো? আবার বেগ্গুনে হইবো যে কি, দুন টিক্কা দামি আতর ইবা হনে দিয়ে আইস্যে, সার দেখি রাস্তাত্তুন আঁডি যারগই দে হালা বুরা গাত দিয়ে হজন। এবার অনর খুশবুর হারনে মরদফুয়াইন্দর নজর অনর মিক্কা গিয়ে দে তল্লাই। আল্লাহর নবী হাদিসর মধ্যে ফরমার, والمرأة إذا استعطرت فمرت بالمجلس فهي كذا وكذا، يعني زانية। ও ফর্দানশীন মা বইনাইন, অনে মাইয়াফুয়া রাস্তাত্তুন আঁডি যাইবার সময় যে মাইয়াফুয়া খুশবু জাতীয় জিনিস ব্যবহার গরিবো, ইবা সনু অইলে অক, মেকআপ অইলে অক, পাউডার অইলে অক, সনাহার অইলে অক, তেল অইলে অক, সেন্ট অইলে অক, আতর অইলে অক, অনে যে হনো জিনিস গার মাঝে লাগাইয়রে মাইয়াফুয়া রাস্তাত্তুন যদি আঁডি যাদ্দে অইলে, মরদফুয়াইন্দত্তুন খুশবু লাগিয়রে, হানর মাঝে, নাকর মাঝে খুশবু ফোঁছিয়রে, অনর মিক্কা চাই থাকিয়রে যদি অনর সৌন্দর্য যিয়ান আছে ইয়ান কলবর মাঝে আনি, অনর বেফারে খারাপ ধারণা যদি কলবর মাঝে আইগিয়ে দে অইলে, আল্লাহর নবী ফরমার, فهي كذا وكذا، يعني زانية। এ মাইয়াফুয়া ইবা, যিবা সৌন্দর্য লাগাইয়রে রাস্তাত্তুন আঁডি যার, ইবার সৌন্দর্যর হারনে মরদফুয়াইন্দত্তুন মন কেঁচা অই গিয়ে। আল্লাহর নবী ফরমাদ্দে, ও মাইয়াফুয়া, তোর নামও জেনাকুরি মাইয়াফুয়া। তুইও জেনাকুরি মাইয়াফুয়া। তুই নিজে ন চাইলেও তুই এন জিনিস ব্যবহার গইজ্জস যে মরদফুয়াইন্দর নজর যিয়ান আছে, জেনার নজরে তোর মিক্কা ফেলাই দিয়্যে। এতল্লাই ফর্দানশীন মা বইনাইন অল, আঁই এদ্দে অনে বেলা জরুরতে ঘরত্তুন বাইর অইলে, আঁই এদ্দে অনে বেলা জরুরত ঘরত্তুন বাইর অইদ্দে অইলে ইয়ান কবিরা গুনাহ, স্বামীর এতাআত গরন ছাড়া, স্বামীর এজাজত ছাড়া, স্বামীর অনুমতি ছাড়া ঘরত্তুন বাইর অইদ্দে অইলে, আঁই ঘরত্তুন বাইর অইবার ফোঁয়ারে ফোঁয়ারে আঁরে শয়তানে রাহাবারি গরে, নাউজুবিল্লাহ। আল্লাহর নবী হাদিসর মধ্যে ফরমার, আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা রেওয়ায়েত গরের, قال رسول الله صلى الله عليه وسلم، وفي رواية بأبي هريرة رضي الله تعالى عنه। এক এক সাহাবা এক এক বর্ণনায় এক এক সনদে রেওয়ায়েত গইজ্জে। আল্লাহর নবী হাদিসর মধ্যে ফরমার, المرأة عورة فإذا خرجت استشرفها الشيطان। মাইয়াফুয়ার চাইরো মিক্কা ফরদা, মাথা অইতে লইয়েরে ঠেং ফইজ্জন্ত ফরদা। মাইয়াফুয়া ঘরত্তুন যেঁত্তে বাইর অইবো, শয়তান বলে এন খুশি অ, আজিয়া আঁই মাইয়াফুয়া ইবারে রাহাবারি গরি, যেইক্কা যাই ইক্কা লই যাই দিয়ুম। শয়তান যদি রাহাবার অদ্দে অইলে মেরা মুহতারাম দোস্ত বুজুর্গ, শয়তানে অনরে এন এক্কান রাস্তা দেহাইবো, যে শয়তানে আল্লাহর সাথে ওয়াদা গইজ্জে, আল্লাহ, قال رب فأنظرني إلى يوم يبعثون، قال فإنك من المنظرين। আল্লাহর হাছে শয়তানে দরখাস্ত গইজ্জে, আল্লাহ, আঁরে তো কাফের হইয়েরে ফতোয়া দিয়ো, আঁরে তো ভালা মানুষর রাস্তাত্তুন বাইর গরি দিয়ো, ভালা জিন অলর রাস্তাত্তুন বাইর গরি দিয়ো। এহন আঁত্তুন তো আর হনো সাহারা নাই, আঁরে এক্কান সুযোগ গরি দঅ, মুসলমান ইনসান জাতির রগে রগে আঁড়ি আঁড়ি মানুষ অলরে কেনগরি অরে গুমরা বানাই ফাইজ্জুম, এ ক্ষমতাগান এক্কা আঁরে দঅ। শয়তানরে আল্লাহ তাআলা ক্ষমতা ইয়ান দি রাইক্কে ইমানদারর ইমানরে ফরীক্ষা গরিবল্লা, ইমানদারর জন্নতরে তাজা বানাইবল্লা, আঁই এদ্দে অনরে দোহাবাজির মাঝে ফেলাইবল্লা শয়তানরে তরিকা ইয়ান দেহাই দিয়ে। ও মা বইনাইন অলে, অনে যেত্তে ঘরত্তুন আইল্লো, সুন্দর জাতীয় জিনিস ব্যবহার গরিয়রে, হালা বোরহা বাদ দিয়রে, রঙ্গিন বোরহা গার মাঝে দিয়রে, অনর সৌন্দর্য অনুযায়ী আরেকজনত্তু দেখিতে সুন্দর লাগে ফান, ডইল্যা বডইল্যা ফুতি লাগাইয়রে, ডইল্যা বডইল্যা লেখাওয়ালা বোরহা গাত দিয়রে, টাইট ফিট বোরহা গাত দিয়রে জমিনর মাঝে আঁইট্টো লাইগ্যো। ও মাইয়াফোয়া, অনর হারনে শয়তানে এন পাওয়ারওয়ালা বনি গিয়ই। শয়তানে হঅদ্দে বলে, আঁই মাইয়াফোয়া ইবারে যেতক্কুন ফইয্যন্ত ঘরত ন গলে, ততক্কুন ফইয্যন্ত রহাবারি গইজ্জুম। ও মা অলে বুঝি থাকিলে হন, শয়তানে যদি অনরে রহাবারি গরেদ্দে অইলে, শয়তানে অনরে জন্নতর রাস্তা দেহাইবো নাকি জাহান্নামর রাস্তা দেহাইবো? শয়তানর হাম অইলদে কিয়র রাস্তা দেহান? তে অনরে যদি শয়তানে রহাবারি গরেদ্দে অইলে, বাফে রহাবারি গরেদ্দে অইলে, সমস্ত গুনাত্তু বাঁচাইয়েরে অনর বাফে অনরে ঘরর মাঝে গলাই লইবো নাকি ন যাইবো? আর যদি উগ্গুয়া যদি নতুন উগ্গুয়া যদি প্রেম গইজ্জন দে, মোবাইলর মাঝে হতা হইয়ন দে, ইতারে যদি হন্তু ডাহাইয়েরে যদি রাহাবার বানাই দে অইলে, ইতে তোঁয়ারে হইক্কা লই যাইবো? ইতে হইক্কা লই যাইবো? জাহান্নামর রাস্তা লই যাইবো। নেতা যদি হরাফ অদ্দে অইলে, سآتيهم إلى بيت الخلاء، إذا كان الغراب دليل قوم، سآتيهم إلى بيت الخلاء. কওমর লিডার বলে হাউয়া অই ন ফারিম। কওমর লিডার যদি হাউয়া অই দে অইলে হাউয়ায় টানি টানিয়েরে হঁচার আছে এক্কা আছে এক্কা লই যাইবি। হাউয়ার হাম অইলদে টানিয়েরে ঝাঁকত্তুন টানি লই যায়, মানুষ আছে যিয়ানত্তু টানি লই যায়, হঁচার আছে যিয়ান আছে ইয়ান লই যায় হন। ইয়াইয়ো লিডার যদি হরাফ অদ্দে অইলে, তাইলে জিম্মাদার যদি হরাফ অদ্দে অইলে, রাহাবার যদি হরাফ অদ্দে অইলে, রাহাবার যদি আরো শয়তান অই দে অইলে, অনরে টানিয়েরে লেফটিন গারান লই যাইবো। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, 4 নম্বর অইলদে মাইয়াফোয়া বেলা জরুরত ঘরত্তু কি ন অন যে? বাইর ন অন। বাইর অইয়ে মানি হদে এক্কা জানার গুন অয়, ইবা বাইর অইয়ে চঅ না। এহনর উন তো বোরখা তোরখা বাদ দিয়েরে এ ঘরত্তু এ ঘরত যাদে বলে দুঁরিয়েরে, এ ঘরত্তু এ ঘরত সুপুত গরি এগুলো ফারা দোয়া। এ রাস্তাত্তু বেগ্গুন দেহা যা। আর হন্দিল্লা এক্কান জিনিস বারবার দেহা যাদে প্রায় জাগাত, এ জাগাত তো আইজো ন দেখি আলহামদুলিল্লাহ। বিভিন্ন জাগার মাঝে গুরা গুরা এক্কান এক্কান ফর্দা দিয়ে দরজার মাঝে, ফর্দাগান ফাতলা, লরে, এডে উগ্গুয়া মাইয়াফোয়া নেড়ি দেইক্কে আবার বান্ডাত। সয়া, গরম লাগেদ্দে হডে নেড়ি দেইক্কে দে? বান্ডাত। বান্ডার মাঝে নেড়ি থাকনর মাইয়াফোয়াইন্তর জাগা মাইয়া বান্ডাত নাকি যে? মাইয়াফোয়া বান্ডার মাঝে নেড়ি থাক্কে দে ফ্যান উগ্গুয়া দিয়রে, ইয়ান কি বান্ডা ইয়ান মাইয়াফোয়ার জাগা নাকি যে? মাইয়াফোয়ার জাগা তো কামরার ভিতরে না। দুঃখর বিষয়, আফসোস লাগে দে। আকল হডে গিয়ে, ব্রেইন হডে গিয়ে, এলম হডে গিয়ে, শরীয়ত হডে গিয়ে? তুই মাইয়াফোয়া বান্ডার ভিতরে, বান্ডার মাঝে নেড়দ্দে, ফর্দার হরগান তো লরে। আর কিন্তু তো মানুষ অটোমেটিকলি আঁডা উডা গরে। মাইনষর চোগর ফোয়ারে তো শয়তান আছে। শয়তানে তো হইক্কা ফর্দা লরের, হইক্কা ফর্দা ফাঁকা, ইক্কা যাইয়েরে দেহা দে। তো তুই মাইয়াফোয়া নেড়ি থাইক্কে তো তোর বেগ্গুন দেহা যাদ্দে, তোর শরীল দেহা যাদ্দে, তোর মাথা দেহা যাদ্দে। ইয়ান বেশি ডঁর কবিরা গুনা হামত তো মাইয়াফোয়া তুই। এনকান আফসোস ন লাগে, খুব শরম লাগে দে হতা। মাইয়াফোয়াইন কেন্দিল্লা বেহায়া বেফর্দা বনি যাগই। বান্ডার দুয়ারে কেন বড়ে, বান্ডার দুয়ারে কেন বইয়ে, বান্ডার দুয়ারে কেন নেড়ে, ফ্যানও ছাড়ি দিয়ে, ফর্দার হরও লরে। এক্কান ফুড়দ্দা আফসোস ন লাগে? আঁর কি দুন মাইয়া মরতফোয়াইন্তে দেখের, ইক্কাত্তু যাদ্দে ইনে দেখের, ইক্কাত্তু আইদ্দে ইনে দেখের, বেগ্গুনে দেখের। উক্কান গায়রত থাকনর হতা, আফসোসত থাকনর হতা। আল্লাহ যে ফর্দা দিয়ে অনরে, ফর্দা ইয়ান নষ্ট ন গইজ্জন। ফর্দা ইয়ান যদি নষ্ট গরন দে অইলে, এঁরাইয়া হাট্টলর কুয়াত যেন্দিল্লা দাম নাই, অনর দাম এন্দিল্লা যাইবি। হাট্টল এব্বে বেশি মজা, দেরি ফেলা না, মোহাম্মদর হাট্টল বলে বেশি মজা। মাইনষে বাজারত আনিবার ফোঁয়ারে ফোঁয়ারে লই ফেলাই দে। ইবা যদি হঅ মাইনষত্তু হাইতে হষ্ট হন, বউয়ে হদ্দে ফত্তিদিন কি তুঁই আসুল্লা লই যাইবা না, মাইনষরে হষ্ট টেকা দঅ। আজি এক্কা সুল্লা লই যঅ না। এন হইরে সুল্লা হাট্টল কুয়ালে বই থাকে দিলে মাছি বইবো না কি ন বইবো? কিনিবো না হনিক্কা হনো? কিয়া ইবার হাম আছিল কিয়া নন? হাট্টলর চামড়া সহ আনন। কিন্তু ইবা বেকুপ্পা গরিয়রে হাট্টলর চামড়া খুলিয়রে কুয়া ইন্নে দে তল্লা বুলিয়রে বেচা কিনা ন গরি আজ ইন্না গালা বাজে এন্দিলা, এন্দিলা ঘরত ফোঁছা গই ফরের। শুধু ইন ফোঁইচ্চে দে ন, আবির সমাজে তো এন্দিল, একালা এন্দিল হাট্টলর কুয়া ইন, যাবির সমাজে লুতুই ফুগদ্দে মাছিয়ে ফোঁয়ারে গি। কিয়ল্লা ইবার হাম আছিল হাট্টলর হইল্লা থাকন, বুইজ্জা থাকন। কি অই গিয়ে তল্লা ইয়া? এঁরাইয়া অই গিয়ে তল্লা। ইয়াইও ফর্দানশীন মা বইনাইন অক্কল। অনরার ইজ্জত বেশি, কেন ইজ্জত বেশি? হদে এক্কান দলিল দঅ ইজ্জত বেশি যে। কিয়ামতর মাঠর দিন জন্নতর মাঝে আল্লাহ মাইয়াফোয়াইন্তরে হুরে ইন দিবো হইয়ে দে ন দে। ইন হইল্লা যে, হুরে ইন। হুজুর হঅ না যে, তবলিগি সাথী অল। ইন্তু ফানি হাইলে এডে হদ্দুর যার দেহা যাইবো হদ্দুর না? ইনরে হদ্দে হুরে ইন। ফানি ইবা হদ্দুর যার নলার ফাঁস ফইয্যন্ত দেহা যাইবো। যে মাইয়াফোয়াইন্তর সম্পর্কে বর্ণনা, এক ফুড়া সেফও যদি সাগরর দরিয়ার মাঝে ফরেদ্দে অইলে, যে সাগরর ফানি নুন, লবণাক্ত নুন ফানি, এক্কেবারে এক ফুড়া সেফর বিনিময় ফুরা সাগরর ফানি বেগ্গুন মিঠা বনি যাইবো, হদ্দে সুবহানাল্লাহ। যে মাইয়াফোয়া যদি জন্নতর ভিতরত্তু যদি দুনিয়ার জমিনর মাঝে এক্কা গরি নজর দে, দুনিয়ার জমিনর মাঝে আর আঁধার ন অইবো, রাইত ন বনিবো, রাইত দিন বেগ্গিন দিন অই যাইবো, সমান অই যাইবো, হদ্দে সুবহানাল্লাহ। এন্দিলা সৌন্দর্য হুরি ইন দিবো হইয়ে দে, জন্নতর ভিতরে উগ্গা নেককার মানুষর হ হাজার? 70,000। 70,000 হুরে ইন যদি দেদ্দে অইলে, দুনিয়ার মাইয়াফুয়া ইবার হনো দাম থাইবো না আর? হন যে, আল্লার নবী ফরমাদ্দে, অদে 70,000 হুরে ইন ইন বেগ্গুনর দুনিয়ার মাঝে যে মাইয়াফুয়া জামাই বউ সুন্দরর সাথে এহতেরামর সাথে জীবন হাডাইয়ে, জামাইর অবাধ্য ন অইয়ো, বেফরদা গরি ন চলে, ফরদার সাথে চইল্লে, মাইয়াফুয়া ইবারে 70,000 হুরে ইন ইন বেগ্গুনর সর্দার বানাই দিবো, সুবহানাল্লাহ। এবার নেতায় যেন হন গরি অন গরিবো? নেতায় যদি হয়, তোঁয়ারা বেগ্গিন ইক্কা যও, আঁর জামাই লই ঘুম যাইয়ুম, এন হইলে ইতারা ইক্কা যান ফরিবো? হন না যে, সর্দারে যেন হন গরি চলান ফরিবো। তইলে আল্লায় মাইয়াফুয়া, দুনিয়ার মাইয়াফুয়া ইবারে ইজ্জতওয়ালা বানায় নাকি ন বানায় যে? কেন ইজ্জতওয়ালা বানায়? হদ্দে শুধু এন্দিলা অইলে কেন অইবো? সর্দার অইলে অইবো না, হদুন তো পাওয়ার দেহা, সর্দার অইলে, নেতা অইলে পাওয়ার দেহা, ইক্কা যা, ইক্কা যা, এন হইবো। হনে এডি হনে এইল্লা চলিবো না, এইল্লা অইবো দে ন। সর্দার ইবা জন্নতর ভিতরে যোগ্যতা লইয়েরে সর্দারিয়ত দেহাইবো দে। যোগ্যতা লই সর্দারিয়ত দেহাইবো দে, মানি এলম যেদ্দুর আছে, ইদ্দুরর হাজ, সুন্দর যেদ্দুর, ইদ্দুরর হাজ। কেন সুন্দর অইবো? ইবার যোগ্যতা কেন অইবো? হদে 70,000 হুরে ইন দিবো হইয়ে দে, ইনর সৌন্দর্য যদি এক ফাল্লাত দে, ইনর সৌন্দর্যর এক ফাল্লাত দে দইলে, মাইয়াফুয়া ইবার সৌন্দর্যর যদি 70 ভাগ গরি এক ভাগ গরি দইলেও, ইবার এক ভাগর সৌন্দর্য ন অইবো, হদ্দে সুবহানাল্লাহ। হালা অইলে কেন? জন্নতর ভিতরে হালা ন অইবো। লেং অইলে এডে লেং নাই, আতুর, আতুর নাই, আঁধা, আঁধা নাই। ও দুনিয়ার জমিনর মধ্যে আতুর, আঁধা, লেংড়া জীবন হাডাইতে লাইগ্যো। এক্কান খুশখবরি, আল্লার নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইয়ে দে, দুনিয়ার যেদুন লেংড়া, আতুর, মাজুর, আঁডি ফাইত্তো, ন ফাইত্তো, হালা, রাঙা, ধলা, সুন্দইজ্জা, অসুন্দইজ্জা, বেআক্কল, আক্কল, অভদ্র, ভদ্র, যিন আছে, ইন বেগ্গুন জন্নতর ভিতরে 33 বছর জিয়াদ্দে লইয়েরে 40 বছরর ভিতরে তাজা যুবকী মাইয়াফুয়া মরতফুয়া হনিক্কাত্তুন হনর ডাহাত্তুন উনা ন থাকিবো। দুনিয়ার সৌন্দর্য ইনত্তুন আরো 70,000 গুণ সৌন্দর্য বাড়াইয়েরে আল্লায়ে জন্নতর সৌন্দর্য দিয়েরে ফাল্লাই দিবো, সুবহানাল্লাহ। এডে বেদাত কি হদে, হরিয়ার তলান্নান হালা অইলেও জন্নতর ভিতরে আর কি থাকিতো ন? হালা থাকিতো ন। এডে চিন্তা গরিবার কি আছে? যিবা অনর বউরে দেখতে লাইগ্যে না, এক্কা এক্কা হালা মিক্কা, অইন্য কিয়র বউর মিক্কা চক যাইতো, মাইয়াফুয়া কিন্তু ভালা আছিল। হুজুর, মাইয়াফুয়া ইবা তো আঁর ইবা এক্কা এক্কা হালা মিক্কা, ফরমাবরদার ঠিক আছে। জন্নতর ভিতরে হুরে ইন দিবো হদ্দে, ইন তো বেশি সুন্দর অইবো বুলি হর, ইন তো গরিলে ইন তো দেহা যার বুলি হর। আঁর ইবা তো এডে শরম লাগে না। আল্লায়ে ইবাত্তুন আরো হ হাজার গুণ সৌন্দর্য বাড়াই দিবো, 70,000 গুণ সৌন্দর্য আল্লাহ বাড়াই দিয়োরে, আল্লায়ে অনর বিবি ইবারে, যিবায়ে স্বামীর এজাজত ছাড়া হনো জাগাত বাইর ন, স্বামীর এতাআত গইজ্জে, আল্লাহ মাইয়াফুয়া ইবারে এন্দিল্লা সৌন্দর্য বানাই দিবো, আলহামদুলিল্লাহ। হ কিসিম মাইয়াফুয়াইন গিজিয়া? জি, চাইর কিসিম। 1 নম্বর, কুড়া দইয়া মাইয়াফুয়াইন। 2 নম্বর, বদজবানি মাইয়াফুয়াইন। 3 নম্বর, চুলর হেফাজত ন গরে দে মাইয়াফুয়াইন। 4 নম্বর, স্বামীর এজাজত ছাড়া বেলা জরুরত ঘরত্তু কিয় বাইর দে মাইয়াফুয়াইন। 5 নম্বরর মাঝে মেরে মুহতারাম দোস্ত বুজুর্গ, ہر وقت موت مانگنے والی عورت। এই সমস্ত মাইয়াফুয়াইন্দে হতায় হতায় মরি যাইতাম বইয়া, জামাই ইবার আতর মাঝে গম ন লাগের, জামাই ইনর আতর মাঝে গম ন লাগের, ফুয়াইন ইনর আতর মাঝে গম ন লাগের, হঅর হরির হালত গম ন লাগের। হতায় হতায় কি চা? মওত চা। এইল্লা মাইয়াফুয়াইন আছে নাকি নাই? এব্বে ঘরে ঘরে আছে। এক্কা মরি যাইতাম বই ভালা অইতো ইয়া। কিতাব অলা ফরমাদ্দে, হনো মানুষ যদি এন্দিলা মওত চাদ্দে অইলে মরি যাইতাম বই ভালা অইতো ইয়া হইলে, মানুষ ইবাত্তু হদে ইমান নষ্ট অই যাইবো, নাউজুবিল্লাহ। ধমক দিয়ে কিতাব অলা, কিয়া? আল্লাহ হদ্দে, إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت। অনে হঁত্তে মরিবা, হন জমিনত মরিবা, ইন অনে ন জানো। لا يستأخرون ساعة ولا يستقدمون। আল্লায় যেতক্ষণত হুকুম গইজ্জে, ইয়ার 1 সেকেন্ড আগেও ন অইবো, ফরেও ন অইবো। তইলে ইয়ান অইলদে আল্লার নেছাব, আল্লায় ঠিক গইজ্জে দে টাইম। ইয়ানর আগে তুঁই মওত মাগর মানি? তোঁয়াত্তু গম ন লাগে দে দুনিয়ার জমিনর মাঝে আল্লায় তোঁয়ারে হায়াত অলা দিয়ে। الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا। আল্লাত্তু যতদিন রাখি মনে হয় এতদিন রাখিবো তোঁয়ারে। যতদিন মা লই যাইতো মনে হয় এতদিন মা আল্লাহ লই যাইবো। আল্লার তকদির যেভাবে লেইক্কে, এভাবে তোঁয়ারে লই যাইবো। তো তুঁই আল্লার হুকুমর বাইরে মওত মাগদ্দে, মূলত মওত ইবা মাইয়াফুয়া অইলেও, মরতফুয়া অইলেও, হার কিসিম্মা মানুষল্লা মওত মাগন্নান নাজায়েজ, হারাম। ইবা মরতফুয়া অইলেও মওত মাগি ন ফারে। কিন্তু মাইয়াফুয়াইন্দে এক্কা বেশি মাগে দে তল্লাই মাইয়াফুয়াইন্দর হতা আলাদা গরি হদ্দে। 5 নম্বরর মাঝে অইলে মওত মাগইয়া মাইয়াফুয়া। ও মুসলমানর মাইয়াফুয়াইন, মরতফুয়াইন অল, ফর্দানশীন মা বোনাইন অল। জামাইয়ে হষ্ট দেদ্দি গরি মঅত ন ফাইগ্গা, জামাইয়ে হষ্ট দেদ্দি গরি হষ্ট দিলেও, আসিয়ারে ফেরাউনে হষ্ট দিয়ে দে আর এক স্বামী অনরে হষ্ট ন দিবো। ফেরাউনে হষ্ট দিয়ে দে এন্দিল্লা হষ্ট, এক স্বামী ন ফঅ তুঁই। স্বামী এক্কা গরি বেতাইলে মনে হদ্দে তোঁয়াত্তুন, তোঁয়ারে এন্দিল্লা হষ্ট জীবনর মাঝে আর হনোদিন ন দে, ডঁর হষ্ট দি ফেলাইয়ে বুলি মনে গরো। যত হষ্ট দিবো দঅক, হযরতে আসিয়া ফেরাউনর আতত্তু হনো দাগি ন যা? ন যা। আচ্ছা, নবী অলরে যত হষ্ট দিয়ে, হযরত লূত আলাইহিস সালাতু ওয়াস সালামর বিবি বেশি নাফরমান মাইয়াফোয়া আছিল। আল্লার নবী হনো বিবি ইবার আতত্তু দাইয়ে নে হনো? ন দা। তে তোঁয়ারে যত হষ্ট দিবো দঅক, মাইয়াফোয়াইন্তে জামাইরে যেন্দিল্লা হষ্ট দিবো দঅক। লূত আলাইহিস সালাতু ওয়াস সালামর বিবিয়ে হষ্ট দিয়ে দে নবীরে, এন্দিল্লা এক স্বামী হষ্ট ফাইয়ে নে নাই? মাইয়াফোয়ারে জামাইয়ে যেন্দিল্লা হষ্ট দিবো দঅক। ফেরাউনে যে হষ্টগিন দিয়ে, ইনর ভাগ গইল্লে এক স্বামী হষ্ট তোঁয়ারে দিয়ে নে তোঁয়ার জামাইয়ে? ইন খেয়াল গরিবান। খেয়াল গরন দে অইলে কিতাবওয়ালা ফরমাদ্দে, মাথারে ইক্কা গরি খেয়াল রাখি বউঅর হষ্ট ইনরে চাবাই ফেলাইয়ো। আল্লায়ে তোঁয়ারে নবী অলর ফোঁয়ারে হাশর গরিবো, আলহামদুলিল্লাহ। ও মাইয়াফোয়া, জামাইয়ে হষ্ট দেদ্দে ইন তুই বিবি আসিয়ার মিক্কা চাইয়েরে চাবাই ফেলাবি, এইল্লা হষ্ট আঁত্তুন আরো বেশি দিয়ে। আল্লাহ তাআলা তোঁয়ার সবরর বিনিময়ে তোঁয়ারে বিবি আসিয়ার ফোঁয়ারে হাশর গরিবো, আলহামদুলিল্লাহ। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, মঅত মাগন্নান হারাম, মঅত মাগনর এজাজত নাই, জায়েজ নাই। আল্লায় যেতুক্কুন লই যাইবো, এতুক্কুন তিয়ান আঁই রাজি। আল্লায় যেতদিন দিয়ে, এতদিন আঁই রাজি। আঁত্তুন দিনদারিয়ত বনিবল্লা, নেককারি বনিবল্লা যেতদিন লাগে, আল্লায় আঁরে এতদিন দিয়ে। তো আঁই মাগির মানি, মঅত মাগির মানি, আল্লায় দিয়ে দে জিনিস আঁত্তু ফছন্দ ন লাগে দে ন? আল্লার খিলকিয়তর তবদিল, আল্লায় ফয়দা গইজ্জে দে ইয়ানর লড়াচড়া গরিবল্লা মনে হদ্দে আঁত্তু, নাউজুবিল্লাহি মিন জালিক। এতল্লা হদ্দে এন্দিল্লা হতা জবানত্তু বাইর অইয়েরে আল্লার হাঁছে ইমান আইন্নো, এইল্লা হতা যেন আর জীবনে ন অয়। মেরা মুহতারাম দোস্ত বুজুর্গ, 5 নম্বরর মাঝে অইলদে জবান দ্বারা বারবার মঅত মাগে দে মাইয়াফোয়া, ইবা গুনাগার মাইয়াফোয়া। 6 নম্বরর মাঝে অইলদে স্বামীর নাফরমান গরে দে মাইয়াফোয়া। স্বামীর নাফরমানি গরনর বহু ডইল্লা তরিকা আছে মেরা মুহতারাম দোস্ত বুজুর্গ। যে ফাঁচ কিসিম্মা বয়ান গরা গিয়ে, এ ফাঁচ কিসিম্মার হারনে স্বামীর নাফরমানি গরা যা। জামাইরে যদি কুঁড়া দেদ্দে অইলে স্বামীর নাফরমানি অইবো না নাকি ন অইবো? বদজবানি অদ্দে অইলে স্বামীর নাফরমানি অইবো না নাকি ন অইবো? আর চুল দেহাইয়েরে যদি আর উগ্গা ফুরুষ ফুয়াইন্তরে মহাব্বত কলবত ঢুকাদ্দে অইলে, নিজর জামাইর আজমত যিয়ান আছে ইয়ানরে নেলাই ফেলাদ্দে অইলে স্বামী গুস্সা অইবো না নাকি ন অইবো? স্বামীর নাফরমানি অইবো না নাকি ন অইবো? আর বেলা জরুরত ঘরত্তুন বাইর অইয়েরে জামাই আইয়েরে তোঁয়ারে ডাক মারিয়েরে আনা ফরেদ্দে অইলে, "ওডি তুই হডে গিয়স?" এন হদ্দে অইলে জামাইর নাফরমানি অইবো না নাকি ন অইবো? হতায় হতায় যদি জামাইর মুহোত্তু, অউরর মুহোত্তু, অউরির মুহোত্তু, ফুজ্জিয়াইন্তর মুহোত্তু, ফাইজ্জা আইজ্জার মুহোত্তু মঅত চঅদ্দে অইলে জামাইর নাফরমানি অইবো না নাকি ন অইবো? 6 নম্বরর মাঝে অইলদে জামাইর নাফরমানি গরন। হইয়ে দে ফাঁচ কিসিম্মা ইন যদি হনো মাইয়াফোয়াইন্তর ভিতরে ফা যাদ্দে অইলে মাইয়াফোয়া ইবা স্বামীর নাফরমানি গরে দে মাইয়াফোয়া। যে মাইয়াফোয়া স্বামীর নাফরমানি গরিবো, স্বামীর মনর মাঝে হষ্ট অইয়েরে স্বামী দুসরা এক্কান রাস্তা তোয়াইবো না নাকি ন তোয়াইবো? মাইয়াফোয়া যিবা এ ছ কিসিমর ভিতরে গলি জীবন হাডাইবো, মাইয়াফোয়া ইবা একদিন না একদিন জেনার রাস্তা খুলিবো। এ জেনার রাস্তা যেত্তে আম অই যাইবো, মেরা মুহতারাম দোস্ত বুজুর্গ, জেনার হারনে আল্লাহ তাআলা মুসলমানরে হনো জাগাত কামিয়াবি ন গরিবো। আঁই দনে কামিয়াবি হাসিল গরিবল্লা 2 নম্বর রাস্তা অইলদে জেনার গুনাত্তুন বাঁচি থাকন। ছ কিসিম হইয়ে দে, ছ কিসিম্মা মাইয়াফোয়াইন্তত্তুন জেনার আলামত ফা যাইবো। ঘরর ভিতরে হনো মাইয়াফোয়া ছ কিসিমর ভিতরে থাকেদ্দে অইলে ঘর ইয়ানর মাঝে জেনা হামাহা, হামাহা থাকিবো, নাউজুবিল্লাহ। আঁই দনর ঘরর ভিতরে যদি ইন থাকেদ্দে অইলে, ইনরে বন্ধ গরিয়েরে যদি জেনার গুনাত্তুন যদি সমাজরে ফরিষ্কার রাখি ফারিদ্দে অইলে, মসইদর ডান ঢাক, বাম ঢাক, উত্তর ঢাক, ফছিম ঢাক, ফুব ঢাক, অনর ঘরর উত্তর ঢাক, ফছিম ঢাক, ফুব ঢাক, চাইরো ঢাকত্তুন যদি এই সমস্ত গুনাগারি মাইয়াফোয়াইন থাকেদ্দে অইলে, ইন যদি জামাইয়ে যদি লক্ষ্য গরি যদি খেয়াল গরি যদি গুনাত্তুন বাঁচাই রাখিদ্দে অইলে, আঁই দনর ভবিষ্যৎ যিয়ান আছে, আল্লাহ তাআলা আঁরারে হামাহা হামাহা কামিয়াবির রাস্তা দেহাইবো, আলহামদুলিল্লাহ। হয়ান গিয়ে যে? নয়, দুইয়ান গিয়ে দে। কামিয়াবির রাস্তা হয়ান হইয়ে যে? তিন্নানত্তুন হয়ান গিয়ে? এক্কান কি হইয়ে যে? আঁরা নিজর হালতরে আঁরা যতদিন ন ফাল্ডাই, এতদিন আল্লাহ গাইর কওমরে কি ন দিবো? হালত ফাল্ডাই ন দিবো। তইলে আঁরা যতদিন নিজর হালতরে আঁরা ফাল্ডাই ন ফেলাই, যিবা যে গুনাত আছে, এ গুনাত্তুন ছুড়ি আই ন যাইগই, তইলে আল্লায় আঁরারে হনোদিন কামিয়াবির রাস্তা দেহাই ন দিবো। আরেক্কান কামিয়াবির রাস্তা, যিয়ান আম ফাম গুনা কেম্ফর মাঝে সাপ্লাই অই গিয়ই, গুনা ইয়ানত্তু বাঁচি থাকা ফরিবো। গুনা ইয়ানত্তু বাঁচি থাকিবল্লা আঁরার মা বইনাইন অক্কলরে সকি সিম্মা গুনাত্তু কি রাখা ফরিবো যে? বাঁচাই রাখা ফরিবো। তইলে সকি সিম্মা গুনাত্তু বাঁচাই রাখিতে অইলে গুনাত্তুন, জেনার গুনাত্তু বাঁচি থাকিবো, জেনার গুনা ইয়ান যেহেতু আল্লাহ নারাজ অইদ্দে এন্দিলা গুনা, তইলে আল্লাহ নারাজ অইদ্দে এন্দিলা মারাত্মক ধরনর গুনা ইয়ানত্তু আঁরা বাঁচি থাকিতে অইলে আল্লায় আঁরারে কামিয়াবির রাস্তা দেহাই দিবো, আলহামদুলিল্লাহ। হওয়ান গিয়ে যে? দুইয়ান, তিন্নান তো আর হওয়ান আছে? এক্কান ইয়ান অইলে কি হইতারা না, মেরা মোহতরম দোস্ত বুজুর্গ। ও ফরদানশীন মা বইনাইন অল, দুনিয়ার জমিনর মাঝে যতদিন ফইয্যন্ত অনে সময় হাডাইবা, আল্লায়ে বন্দা অলরে ফরজ এবাদত দিয়ে, ওয়াজিব এবাদত দিয়ে। হাদিসর মধ্যে সুন্নতি এবাদত আছে, ওয়াজিবি এবাদত আছে, ফরজি এবাদত আছে। মেরা মোহতরম দোস্ত বুজুর্গ, যে হাম যেডে যাইবো যগগই, আল গইল্লেও, জাল গইল্লেও, গুদা গইল্লেও, ফেরা গইল্লেও, ঘর বান্দিলেও, অফিস বান্দিলেও, রাস্তা বান্দিলেও, ফুজ্জি আইন্দল্লা আয় রোজগার গইল্লেও, হামাই গইল্লেও, আল্লাহ তাআলা হদুন ফরজ গরি দিয়ে দে এবাদত আছে, এডে ভিতরে এক্কান ফরজ এবাদত আছে, ইয়ানর নাম অইলদে নামাজ। নাম অইলদে কি যে? নামাজ। বইলা বইলা ফরজি এবাদত, রোজা আছে, জাকাত আছে, হজ আছে, ইন টাইম মতো, ইন কি মতো? টাইম মতো। আর নামাজ যিয়ান আছে ইয়ান ফত্তি দিন না, নামাজ যিয়ান আছে কি যে? ফত্তি দিন না। মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বইনাইন অল, অনেও মরত ফুয়াইন, মাইয়া ফুয়াইন, আজ গরি মাইয়া ফুয়াইন, মরত ফুয়াইন্দল্লা দামি এবাদত অইলদে আল আফজল, সবচাইতে বেশি আফজল এবাদত অইলদে আসসালাতু লিওয়াক্তিহা। হযরতে আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহু আল্লাহর নবীর হাছে সুয়াল গইজ্জে, ইয়া রাসূলুল্লাহ, আইয়ুল আমালি আফদল? হন আমল্লান বেশি ফজিলত ওয়ালা? আল্লাহর নবী ফরমাদ্দে, আসসালাতু লিওয়াক্তিহা। নমাজরে টাইম মতো ফরন, নমাজরে আউয়াল ওয়াক্তত ফরন। আউয়াল ওয়াক্ত মানি আঁই এদ্দে অনল্লাই হন্দিল্লা হইত ফারনে? হানাফি মাজহাবর দেশর মাঝে যেত্তে আজান দিবো মরত ফুয়াইন্দল্লা অজু বানাই, ঘরত্তুন অজু বানাই ফাইল্লে অজু বানাই, নইলে মসজিদত আই অজু বানাই, জামাতর সাথে নামাজ ফরন, ইয়ান অইলদে বেশি আফজল এবাদত। মাইয়া ফুয়াইন্দল্লাই, কিছু মাইয়া ফুয়াইন আছে সচেতন মহল মাইয়া ফুয়াইন, কিছু মাইয়া ফুয়াইন আছে গাইল্লা মাইয়া ফুয়াইন, আজান দিয়ে টাইম তো লম্বা আছে, ফরে ফরিয়ুম এন হদ্দে অইলে মাইয়া ফুয়াইবা আর নামাজ ফরিবল্লা বেশি সুযোগ ন ফা। আজান ফুননর ফরে ফরে যে মাইয়া ফুয়া নিজর হাজর বিয়াগ্গুনরে এক সাইডে গরি রাখি, যে মাইয়া ফুয়া আগে নামাজসান ফরিল, এ মাইয়া ফুয়াইবা আউয়াল ওয়াক্তর মাঝে ঠিক মতো টাইম মতো নামাজ ফরি ফেলায়, আলহামদুলিল্লাহ। মাইয়া ফুয়াইন্দল্লা যেহেতু জামাত নাই হানাফি মাজহাবর মাঝে, মাইয়া ফুয়াইন্দর ফইলা এবাদত, দামি এবাদত, আফজল এবাদত অইলদে আজান ফুননর ফরে ফরে অজু বানাইয়েরে ঘরর মাঝে নামাজর ব্যবস্থা গরন। ও ফরদানশীন মা বইনাইন অল, এক্কান জিনিস মনত রাখিবা, জামাই যেন্দিল্লা জালেম অইবো গই, জামাই যেন্দিল্লা খারাপ অইবো গই, তুই মাইয়া ফুয়ায়ে যদি আফজল এবাদত নামাজ যিয়ান আছে ইয়ানরে টাইম মতো ফরন দে অইলে, ঘুমত ন থাকি, এন্দিল্লা হামর মাঝে ফরি ন থাকি, নামাজসান যদি অনত্তুন ফরিষ্কার থাকে দে অইলে, আল্লাহর নবীর হাদিস অনুযায়ী আল্লাহ তাআলা অনর ঘরর মাঝে শান্তি নাজিল গরিবো, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমান অল, আজিয়া আঁরা ন গরিদ্দে হনো এবাদত নাই, কিন্তু এন এন কিছু সমাজ অক্কল আছে, সমস্ত এবাদত বেগ্গুন দেহা যা, চাঁদা গইত্তো যাইলে বেশি বেশি টিঁয়া দে, মানুষরে সদকা হায়রাত গরে, রমজানত চাইলে বেশি বেশি ইফতারি হাবা, মানুষরে ঘর বাঁধি দে, অসুস্থ মানুষরে চিকিৎসা গরিবল্লা ব্যবস্থা গরি দে, তালেবে এলম অল ফন্না ফরি ন ফারেদ্দে, কুর্তা সিলাই দে, মাদ্রাসার মাঝে যাইয়েরে খোরাক জমা দে ফুয়াইবাল্লা। কিন্তু মানুষ ইবা ঠিক মতো নামাজসান ফইত্তো ন আয়ে। ও দুনিয়ার মুসলমানর মাইয়া ফুয়া মরত ফুয়া, 3 নম্বর ইয়ান অইলদে বেশি বড় পয়েন্ট। আঁই এদ্দে অনত্তুন যে ফাঁচ ওয়াক্ত নামাজ আল্লাহ তাআলা ফরজ গরি দিয়ে, এ নামাজ যদি অসুবিধা অদ্দে অইলে অনর বাদবাকি আমলনামা বেগ্গুন অসুবিধা। অনে যদি ফাঁচ ওয়াক্ত নামাজসান যদি আলত যাইলেও, গুদাত যাইলেও, ফেরাত যাইলেও, জালত যাইলেও, মুরাত যাইলেও, যেডে যাইবা যও, মুসলমানর ফুয়া অইয়ে দে অইলে, শরীল যদি ফাক থাকে দে অইলে, অনে যিয়ত ফারন ইয়ত আল আরদু তুহুরুন। জমিন যিয়ান আছে ইয়ান আল্লাহ তাআলা মুসলমানল্লাই ফাক বানাই দিয়ে, ফবিত্র বানাই দিয়ে। যে জমিনর মাঝে যিয়ত মনে হয়, অর মাঝে অজু বানাইয়েরে নামাজ ফরি ফারিবা। ফারিম না ইনশাআল্লাহ? তইলে 3 নম্বর এবাদত কি যে? নামাজ। 1 নম্বর কামিয়াবির রাস্তা, আঁরাত্তু আঁরার নিজর হালতরে কি গরি ফেলা ফরিবো? ফাল্লাই ফেলা ফরিবো। 2 নম্বর, 2 নম্বর কি যে? ফরে গিয়ে? যে 2 নম্বরর মাঝে বেশি ডঁর গুনাত্তু বাঁচা ফরিবো। বর্তমান সময় যে বেশি ডঁর গুনাহ, আল্লাহ নারাজ অদে গুনাহ, কিয়র গুনাহ যে? জেনার গুনাহ। জেনা হন্টু হন্টু আইয়ে, হ কিসিমর মাইয়াফুয়াইনত্তু আইয়ে বুঝাইছে দিয়া। তইলে 2 নম্বর মাঝে বেশি ডঁর গুনাহ যিয়ান সমাজত চলের, গুনাহ ইয়ানত্তু বাঁচা ফরিবো। 3 নম্বর মাঝে কি ফরা ফরিবো যে? ফাঁচ ওয়াক্ত নামাজ জামাতর সাথে ফরা ফরিবো, অথবা জামাতর সাথে ফরি ন ফারিলেও ওয়াক্তর ভিতরে ফরা ফরিবো। ওয়াক্তর ভিতরে যদি ফরি ন ফারো, তইলে কাজা অলি ফরি দিয়া ফরিবো, তঅ ন ফরি ন যাইবা। উলামায়ে কেরাম অক্কল যিন কুর্তা গাত দিয়ে, ইতারা মসজিদত নামাজ ফরদ্দে দেহা ন যাইলেও, কিন্তু আলেম উলামায়ে কেরাম অক্কলর ভিতরে আল্লাহ এন এক্কান বরকত দিয়ে, ইতারা নামাজ কাজা অলিও হনো হনো সময় ঘরর মাঝে যিয়ত ফারে ইয়ত মাঝে নিজর কাজা নামাজ যিন আছে ইনরে টানিয়রে ফরি দি যা। নামাজ থাকি ন দে নিজর জিন্দেগির মাঝে। কিন্তু আফসোসর বিষয়, আঁরা জোয়ান অল যারা আওয়াম আছি, হঁত্তে আঁত্তু ফুটবল খেলাইলাম দে, মুষল লড়াই চাইলাম দে, দুঁরাদুঁরি খেলাইলাম দে, ডাং খেলাইলাম দে, ফাট ডাং খেলাইলাম দে, বল খেলাইলাম দে। হদুন নামাজ গিয়ই, মগরিবর ওয়াক্ত, আসরর ওয়াক্ত, যেতদিন বল খেলা আছিল, এতদিন হনোদিন ফরি ন ফারে। এ নামাজ ইন হনিক্কা ফরি দিবল্লা তামান্না দে দিলর মাঝে আইন্নে দে আছে নিয়া? এ নামাজ ইন থাই যার গই দে, অনেক দূর মরি যাইবা গই। এহন আর ফুজ্জি আইন দে, ফাইল্লে বাফর ইন্তুর, বাফ মরনর ফরে বাফরত্তু আছে দুয়া, ইন লইয়রে দুয়ান দিবো দে সুন্দর গরিয়রে। লইয়রে বাফর টিঁয়া আছিল, ইন লইয়রে বাফর হজ্জ আদায় গরা তো দূরর হতা। জানাজার মাঠত থিয়াইলে কি হইবো? অনরা হনো কিয়ত্তু যদি আঁর বাফর লয় লেনদেন থাকে দে, আল্লাহর ওয়াস্তে আঁই ফুয়া ডঁরগো আছি, মাইজ্জাগো আছি, তো অনরাত্তুন আঁর লয় দেখা গইল্লে বেগ্গিন দি ফেলাইয়ুম। একবারে বেঁড়ে বেঁড়ে হাঁদি হাঁদি হইয়া। জানাজার নামাজসান ফরিয়রে টিঁয়া ফাদ্দে হজন দেহা দিয়ে মুতু ন ফরার। যারাত্তু টিঁয়া, বাফত্তু টিঁয়া, বাফে টিঁয়া ফাদ্দে, বাফত্তু টিঁয়া ফাদ্দে হজন ইতে ন জানে নিয়া। ইতারার মুতু তো ন ফরে, বেশি গাট্টি উস্কা বান্ধিয়রে বাটিয়ালি যাইয়েরে হাজ গরে গই দে যাই, নিজাম। সিটাং যাইয়েরে হাজ ধরে গই দে। মাডাম মাদুক গত্তে হাসে হদ্দে হাঁদি হাঁদি হদ্দে আঁর বাফর ইন বেগ্গিন দি দিয়ুম। ফুজ্জেন এহন অর ইন লেন দিল্লা। এতল্লাই বাজি অল, যার নামাজসান তে আদায় গরি য। নামাজ ছ ওয়াক্ত আছে দে, হদিনর নামাজ আছে দে। উলামায়ে কেরাম অক্কলর হাঁছে যাইয়েরে লেইস্যে গই, হুজুর, আঁত্তুন 6 বছর ফইয্যন্ত ম্যাক্সিমাম হিসাব গইল্লে জীবনর বালেগ অইতে লইয়েরে আজি 45 বছর বয়স। তইলে হুজুর আঁই হিসাব গরি চাইদ্দে আঁত্তুন 1 মাস ফইয্যন্ত অথবা খেয়াল গরি চাইলে 1 বছর ফইয্যন্ত নামাজ ফরি ন ফারি। তইলে হুজুর অনরে এক্কান হিসাব গরি দিবো। জোহর হত ওয়াক্ত, আসর হত ওয়াক্ত, মগরিব হত ওয়াক্ত, এশার হত ওয়াক্ত, ফজর হত ওয়াক্ত। তইলে এই অনুযায়ী একদিন না মসজিদত গলিয়রে জোহরর নামাজ তো ফরিবান, ফরি বাদে মসজিদত্তু আর ন নিলিবান। আসর ফইয্যন্ত শুধু কি ফরি দিবান দে? জোহরর নামাজ ফরি দিবান। তইলে এন্দিল্লা যদি 3 ঘন্টা লাগাতার, 2 ঘন্টা লাগাতার আসর ফইয্যন্ত জোহরর নামাজ ফরন, এব্বা হমত 2 মাসর নামাজ ফইজ্জা ন অইবো? হঅ না দে। এব্বা 2 মাস ফইজ্জা ন অইবো? তইলে 2 মাস অন্তু কি দিবান? মাইনাস দিবান। ওই দে লেখি রাইক্কেন কিন্তু মাইনাস দিবান। এন্দিল্লা আসরর নামাজর টাইম লই যাইবান। আসরর নামাজর ফরে তো ফরর এজাজত থাকিলেও কিন্তু কাজা নামাজ ফরনর অনুমতি আছে। কিন্তু সমাজর মাঝে আসরর নামাজর ফরে কিয়র নামাজ ফরদ্দে হইয়েরে এক্কান কালার অই যাইবো, এতল্লা শরীয়তর উগ্গা আলাদা মসলা আছে, এতল্লা আসরর নামাজর ফরে ফরনত্তু বাঁচি থাকিবা, কামারাত গলি ফরিত ফারিবা, রুমর ভিতরে, ঘরর ভিতরে, অথবা মসজিদর মাঝে দুই তলা জাগা থাকিলে অথবা মসজিদ বাঁধা থাকিলে হনো মানুষ ন থাকে দিলে ফরিত ফারিবা। ধরন মগরিবর ফরে ধরন, এশার ফরে ধরন, রাতিয়া এক রাইত আসিমির মাঝে ধরি মোবাইল টোবাইল বাদ দি এক কুমত 2 মাসর নামাজ ফরাত থাকিবা। এক কুমত 3 মাসর নামাজ ফরি ফেলাইবা। তইলে অনর 6 বছর নামাজ ফরি ন ফারে দে, কিন্তু হ মাস মাইনাস দিবা? 3 মাস মাইনাস দিবা। আল্লামা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি ফরমাদ্দে, এন্দিল্লা হনো উগ্গা মানুষ চার্ট বানাইয়ে মাইয়াফুয়া মরতফুয়া নামাজ ফরি দিবো হই, ফরি দের, একদিনে এক রাহাত, দুই রাহাত, একদিনে একদিনর ওয়াক্ত, এক ওয়াক্তর ওয়াক্ত, দুই ওয়াক্ত, এন্দিল্লা যেতন ফাইতন ফরি দের। বদে এই হাগজ ইয়ান যদি এইল্লা লটকাইয়া, ইবা নামাজ ফরিবল্লা আল্লারে দেহাই দেন দিলে অদ্দে অইলে, ইবা যদি মরিও গিয়ে দে অইলে, নামাজ ফরিবল্লা চাইল কিন্তু বরাই ন ফারে। আল্লাহ হদ্দে মানুষ ইবার, ইবার হাগজ ইয়ানর মিক্কা চাই আল্লাহ মাফ গরি দিত ফারে, আলহামদুলিল্লাহ। এই নামাজ আঁরা জোয়ান অক্কলত্তুন হিসাব গইল্লে বউত বছর ন ফরি থাই আর কি। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, কামিয়াবির রাস্তা যদি চাইদ্দে অইলে তিন্নান আমল, 3 নম্বরর মাঝে নামাজসান যে যিয়ত যাই মাঝে অনরা ফরাত থাকিবান, ইনশাআল্লাহ। আল্লায়ে ফিলিস্তিনর মুসলমানরে যেন্দিল্লা জমিনর মালিক বানাইয়ে, এন্দিল্লা আফগানিস্তানর মুসলমানরে যেন্দিল্লা মালিক বানাইয়ে, কাশ্মীরর মুসলমান অক্কলরে, অর্ধেক মুসলমান অক্কলরে যেভাবে জাগার মালিক বানাইয়ে, আল্লায়ে 4 নম্বরর মাঝে আরাকানর মুসলমান অক্কলরে জমিনর মালিক বানাইবো ইনশাআল্লাহ। কামিয়াবির রাস্তা তিন্নানত্তুন তিনিয়ান আঁরা যদি ধরি রাখিত ফারি দে অইলে আরাকানর মুসলমানে ইনশাআল্লাহ একদিন না একদিন আরাকানর জমিনত যাইয়েরে, আরাকানর মাঝে সইজদা দিয়েরে, আরাকানর মসজিদ মাদ্রাসা নতুন গরি তাজা গরিয়েরে, আবার ইমানর ঘাঁটি বাঁধিয়েরে জীবন যাপন চলনর এক্কান আল্লাহ তাআলা রাস্তা খুলি দিবো ইনশাআল্লাহ। আল্লাহ তাআলা আঁরা বিয়াগ্গুনরে, আঁরার ফুজ্জিয়াইন্দরে, আঁরার এগানা গোষ্ঠী অক্কল যারা আছে, ইন বিয়াগ্গুনরে এই তিন্নান আমল ইনরে ধরিয়েরে আঁরার মকসদরে, আসলি মকসদরে হাসিল গরি দুনিয়াত্তু যাইবল্লা আল্লাহ তাআলা তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. গরের, আল্লাহ ইতারারেও এহতেরাম গরিবো, ইজ্জত গরিবো দুনিয়ার মাঝে। আর যারা দ্বীনি মজলিসরে বেএহতেরামি গরে, বেইজ্জতি গরে, নাকদরি গরে, ইবার হিনে হায়াতর মধ্যে আল্লায়ে এ জাতীয় জিনিস ইনর কিছু শাস্তি দুনিয়াত দি দেহা আল্লাহ তাআলা। কোরআনের সাথে বিরোধিতা, হাদিসের সাথে বিরোধিতা, ইমামতির সাথে বিরোধিতা, উলামায়ে কেরাম অক্কলর সাথে বিরোধিতা, মুখালাফতি, ইনর বিচার দুনিয়াত থাকিত। এতল্লাই মুহতারাম দোস্ত বুজুর্গ, শুধু আজিয়ার মাহফিল ন, সামনে আল্লাহ হায়াতে বাঁচাই রাখিলে যত ওয়াজ মাহফিল অনরার সামনে ফরিবো, ফত্যেকখান ওয়াজ ফারা, ওয়াজ মাহফিলরে অনরা গনিমত বুলি মনে গরিয়রে সময় দিবাল্লা চেষ্টা গরিবান। হারন ওয়াজ ফারার এব্বে ছোঁড়ো ফায়দা, ছোঁড়ো ফায়দা অইলে আমল গইল্লে তো বড় ফায়দা, আমল ন গরিও এক্কান ফায়দার মুস্তাহিক বনে। ওয়াজ ফারাত আইলে আমল গরিবার সুযোগ ন অয় আইজো। ঘন্টা, 2 ঘন্টা, 1.5 ঘন্টা মাহফিলত আইস্যিল। শেষে ঘরত যাইবার আগে আগে এহনো ফইয্যন্ত আমল গরিবার টাইমও ন ফা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, আল্লাহ তাআলা মানুষ ইনর আমলনামার মাঝে 80 বছরর নফলি এবাদতর সওয়াব লেখি দিবো, আলহামদুলিল্লাহ। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, ইয়াকিন এখলাসর সহিত দ্বীনি মজলিসরে এহতেরাম গইল্লে শুধু 80 বছরর নফলি এবাদতর সওয়াবর মালিক বনে দে ন, আল্লাহ ফোঁয়ারে ফোঁয়ারে মজলিস শেষ অইবার ফোঁয়ারে ফোঁয়ারে আল্লাহ মানুষ ইনর গুনাহ মাফ গরি দে, আলহামদুলিল্লাহ। তইলে মাহফিলত আইলেও লাভ, আমল গরিবার আগেও লাভ, আমল গইল্লে ডাবল লাভ। অথচ এই সময় ইন আঁরা রাস্তার মাঝে ফঁথঘাঁড়া বইয়েরে হাডাই দিদ্দে, নেক আমল গরিবার রাস্তা তো দূরে হতা, যেতুক্কুন ফইয্যন্ত ওয়াজ ফরা শেষ ন অয়, এতুক্কুন আঁই তো মাহফিলত ন আই, মাহফিলরে আদর ন দেহাই, মহাব্বত ন দেহাই, এমন রাস্তার মাঝে সময়গান দি, যে সময়গান আঁল্লা বুলি অবাল বইন্যে, জাহান্নামর টুকরা বনে। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, যে যিয়ানত আছন, রাস্তাত আছন, মাইয়াফুয়াইন অল হাস গরি আজিয়া বেশি আজমতর সাথে ওয়াজসান ফুনিবান বুলি আশা গরি। হুজুরে অনরার সামনে কিছু হতাবার্তা তুলি ধইজ্জে, অনরা ফুইন্নন। মাইয়াফুয়াইনদর সম্পর্কে কিছু হতাবার্তা হইয়ে, আঁই হুজুরর ফোঁয়ারে ফোঁয়ারে লাগাই দিয়রে মাইয়াফুয়াইন সম্পর্কে কিছু হতাবার্তা হইবল্লা নিয়ত গইজ্জি ইনশাআল্লাহ। বাদ বাকি জুসি চাইপ্পা আরো অইন্য কিছু মাসলা মাসাইল আইবো। এতল্লাই ফরদানশীন মা বোনাইন অল, অনরা যারা ঘরর মাঝে এহতেমামর সাথে মাইকর আওয়াজ ফুইনতে লাইগ্যন, নিজর গুরা ফুজ্জিয়াইন থাকিলে গুন্নিয়াইয়রে, নিজর জরুরিয়াতত্তুন ফারেগ অইয়রে, আশা গরিদ্দে আজিয়া অনরা ফইসা হরচ গরিয়রে জনাব আব্দুল করিম সাহেবে আজিয়া মাহফিল কায়েম গইজ্জে দে ইয়ানরে এক্কান কিমতি বুলি মনে গরি অনরা কিছু আমলর নিয়তে দুইয়ান এক্কান হতা ফুনিবান ইনশাআল্লাহ। অনরার সংসারী জিন্দেগির মাঝে অশান্তি দেহা যার অইলে আল্লায়ে হয়তো আজিয়ার ওয়াজর উসিলায় অনর ভিতরে যদি এক্কান না এক্কান আমল আইয়ে দে অইলে আল্লায়ে অনর সংসারী জীবনর মাঝে, ঘরওয়ালি জীবনর মাঝে আল্লায়ে শান্তি নাজিল গরিবো ইনশাআল্লাহ। মেরে মুহতারাম দোস্ত বুজুর্গ, যারা আঁরা ওয়াজ ফুইনতে আইস্যি, যারা বিবাহিত, বিয়া শাদি, আল্লাহ তাআলার হুকুমে বিয়া শাদি অইয়ে, অনরা খেয়াল গরি ফুনিবান দে, হতা ইন ঘরর বেডিয়াইন্দে ঘরর মাঝে ওয়াজ ফুইন্যে না নাকি ন ফুনে, ন ফুনিলে তালিম দিবান। ইবা অইলদে মসজিদর তালিম, ঘরর তালিম ফুনাই দিবাল্লা চেষ্টা গরিবান ইনশাআল্লাহ। অনল্লাই ফায়দা অইবো, অনর ফ্যামিলিল্লাই ফায়দা অইবো, বেগ্গুনল্লা ফায়দা অইবো। ফুরা দুনিয়ার হালত দেখিলে আঁরা মানুষ হয়েক তরিকা লইয়েরে নাকামিয়াবির রাস্তা দেহা যা। বন্দুক ধইজ্জে দে বন্দুকর মাথাইন্না, তলোয়ার ধইজ্জে তলোয়ারর মাথাইন্না। দাওয়াতর মেহেন্নত গরের, দাওয়াতর মেহেন্নতত, মাদ্রাসাওয়ালা মাদ্রাসার মেহেন্নতত। দুনিয়ার মাঝে যেদুন দ্বীনি রাস্তা অক্কল মানুষ কামিয়াবির রাস্তাত যাদে, রাস্তা অক্কল মাইনষে ধরি থাইক্কে। রাস্তা ইনর ফত্যেক্কানর মাথাইন্নার মাঝে কামিয়াবি আছে, নাকামিয়াবির সুযোগ আছে। হার এক্কান আমলর মাঝে, যেমন আজিয়া এক্কান ওয়াজ ফরা কায়েম অইয়ে, ওয়াজ ফরা ইয়ান কামিয়াব অন, কামিয়াব ন অনর সুযোগ আছে। ওয়াজ ফরা কামিয়াব অন মানি ওয়াজ শেষে যে সমস্ত হতাবার্তা অক্কল হোয়া গিয়ে, হতা ইন অনুযায়ী আমল গরিয়া মানুষ বনন, জিন্দেগির মাঝে ফিট গরন, হতা হইয়ে দে ইন অনুযায়ী, ইয়ান অইলদে ওয়াজ ফরার কামিয়াবি। আর ওয়াজ হই বাদে যে বিষয় লই ওয়াজ হইয়ে, আরো যদি সমাজর মাঝে ইয়ানত্তুন ইয়ান মাসালা ইন যদি আরো বেশি বাড়ি যার গই দে অইলে, তইলে এক ধরনর ওয়াজ ফরা নাকামিয়াবি। নাকামিয়াবির বহু ডইল্যা তরিকা অক্কল আছে। দইয়ার নিয়তর মাঝে যদি এখলাস নষ্ট থাকে দে অইলে ওয়াজ ফরা নাকামিয়াব। এখলাসর নিয়তে, ইসালে সওয়াবর নিয়তে, দুনিয়ার হনো মানুষরে দেহাইবার নিয়তে নয়, আল্লাহ। দ্বীনি দাওয়াত, কোরআনর দাওয়াত, হাদিসর দাওয়াত, ইনর মাঝে দুনিয়াবি হনো গরজ নাই। খালেস লিল্লাহ, আল্লাহরে দেহাইবার নিয়তে ওয়াজ ফরার উসিলা লই যেন মরি গিয়ে দে মানুষ ইনর কবররে জন্নতর বাগান বানাই দে। এন্দিল্লা নিয়ত লই যদি ওয়াজ ফরা দে অইলে, তইলে ওয়াজ ফরা কামিয়াব। দাওয়াতর মেহনতর সাথী আল্লাহর রাস্তাত বাইরর, আঁরে গম হউক মানুষে, আঁরে তিন চিল্লার সাথী হউক, এক চিল্লার সাথী হউক। এ ধরনর এখলাস কলবর ভিতরে যদি এন্দিল্লা নিয়ত থাকে দে অইলে, তাইলে দাওয়াতর রাস্তা নাকাম। দ্বীনি এলম শিখনর ফরে অথবা দাওয়াতর মেহনতর সাথী অল, দাওয়াতর বড় বড় জিম্মাদার অই যনর ফরে, ইবার দাওয়াত দ্বারা যদি হনো দ্বীনি আলেম হষ্ট ফার দে অইলে, তইলে দ্বীনি দাওয়াত ব্যর্থ, নষ্ট অই যার গই, নাকামিয়াবির রাস্তা। ইমাম সাব, খতিব সাব, মাদ্রাসার বড় বড় মুফতিয়ানে কেরাম অক্কল, মুহাদ্দিসিনে কেরাম অক্কল, তবলিগি সাথী অক্কলর জবানত্তুন, কালচারত্তুন, হতাবার্তাত্তুন যদি হষ্ট ফার, তইলে তোঁয়ার 60 বছরর তবলিগ একদিনে ধ্বংস। আবার উলামায়ে কেরাম অক্কল মসজিদ মাদ্রাসার খেদমত গরের, কোরআন এদ্দে হাদিসর দরস দের, রদায়ে মাওলা, আল্লাহরে দেহাইবার উদ্দেশ্যে, দুনিয়ার হনো মানুষরে দেহাইবার উদ্দেশ্যে যদি মসজিদ মাদ্রাসার খেদমত গরের, তইলে খেদমত নষ্ট। আঁরা যিন ওয়াজ গরির, ওয়াজর মাহফিলর মাঝে, ওয়াজর ময়দানর মাঝে, মাইনষে আঁরে ইনরে বেশি সুন্দর হউক, মাইনষে আঁরে ইনরে বেশি ফছন্দ গরক, মাইনষে আঁরে বেশি দাওয়াত দউক, এ নিয়তে যদি বয়ান গরি, তইলে বয়ান ইনে একদিন জাহান্নামর রাস্তা দেহাইবো, নাউজুবিল্লাহি মিন জালিক। অথবা ওয়াইজে ওয়াজ গরের, ইবার ভিতরে আমল নাই, কিয়ামতর মাঠর দিন আল্লাহ তাআলা যে জবানে মানুষ অলরে টানি টানি বয়ান গইজ্জে, ইবার ভিতরে আমল নাই, ইবা অইন্য জনরে হইয়ে, আল্লায়ে বলে লোহার আগুনর কেঁচি দি দি মানুষ ইনর উঁডরে হাডি ফেলাইবো, নাউজুবিল্লাহ। তইলে নাকামিয়াবি। এতল্লাই আল্লাহ তাআলা কোরআনে করিমর মধ্যে যারা দ্বীনর দাওয়াত, মেহনতর রাস্তার মাঝে আছে, ওয়াজ ফরা কায়েম গইজ্জে, ওয়াজ ফরা দইয়াইয়ে, তবলিগি সাথী অল দাওয়াতর মাঝে মাইনষরে কলিমার দাওয়াত দের, দইয়া, কলিমার দাওয়াত দইয়া। ময়দানর মাঝে জিহাদর দাওয়াত দইয়া, আল্লাহর রাস্তার মাঝে অস্ত্র ধইজ্জে, তলোয়ার ধইজ্জে, আল্লাহর রাস্তার মাঝে তলোয়ার ধরইয়া, অস্ত্র ধরইয়া। মাদ্রাসার মাঝে কিতাব ফরইয়া, মুয়াজ্জিন আজান দইয়া, ইমাম সাব ইমামতি গরইয়া, খতিব সাব খুতবা দইয়া, ওয়াজ হইয়া, ওয়াজ হনর রাস্তা বাতলাই দইয়া। ইনর ভিতরে যারা যিনর দাওয়াত দের, ইনর যদি আমল ন থাকে দে অইলে, আল্লাহ কোরআনে করিমর মধ্যে ফরমার, يا أيها الذين آمنوا لم تقولون ما لا تفعلون। আল্লাহ কোরআনে করিমর মধ্যে দুনিয়ার মাঝে যে সমস্ত মানুষ অলে ভালাই গরে দে মানুষ অল আছে, ভালাইর রাস্তা দেহা দে মানুষ অল আছে, ইন বেগ্গুনরে ফরমাদ্দে, ও ইমানদার মানুষ অল, মুসলমানর মাইয়াফুয়া মরতফুয়া, তুঁই যে জিনিসর দাওয়াত দিতে লাইগ্য, যে জিনিসর মজলিস গইত্তে লাইগ্য, তুঁই মানুষরে হইতে লাইগ্য, তোঁয়ার ভিতরে এক্কা আমল নাই। হয়তো তোঁয়ার ভিতরে যে জিনিসর আমল নাই, এই জিনিসর মানুষরে এক্কা দাওয়াত দঅ। তবে এক্কান সুযোগ আছে, মুফাসসিরিনে কেরাম অক্কল যারা তফসির গইজ্জে, কোরআনর তফসির, হাদিসর তফসির, ইতারা ফরমাদ্দে, হনো মানুষর ভিতরে যদি আমলও ন থাকে দে অইলে, আমল ইয়ানর দাওয়াত দিয়ে দে নিয়তে, আল্লাহ, আঁই ইয়াবা ব্যবসায়ী, আল্লাহ, আঁই ইয়াবাত্তুন, ইয়াবা ব্যবসা গরনত্তুন ফিরি আইবল্লা মাইনষরে দাওয়াত দির, মাইনষরে দাওয়াত দঅনর উসিলায় যেন আঁই ইয়াবা ব্যবসাত্তুন ফিরি আইত ফারি। আল্লাহ, আঁই নিশাখুর, আঁই মাইনষরে নিশার মুজম্মত বয়ান গরিয়রে নিশাত্তুন যেন ফিরি আইত ফারি। ইয়ানর নিয়তে দাওয়াত দি দে আল্লাহ। আয় আল্লাহ, আঁই জেনাখুর, আঁই জেনার দাওয়াত দির, যেন দাওয়াতর বরকতে আল্লায় আঁরে জেনাত্তু ফিরাই আনে। আয় আল্লাহ, আঁই চুর, আঁই ডাহাইত, আঁই ডাহাতি গরনত্তু যেন ফিরি আইত ফারি, চুরিত্তু যেন ফিরি আইত ফারি, ইয়ানর নিয়তে আঁই দাওয়াত দির, এই নিয়তে যদি দাওয়াত দেদ্দে অইলে তহন এজাজত আছে। কিন্তু কলবর ভিতরে ইয়ানত্তু ফিরি আইবার নিয়ত নাই, শুধু মাইনষরে হঅ, শুধু মাইনষরে হঅ, যঅ না, জিহাদর রাস্তাত বাইর অ না, তলোয়ার ধরো না, অস্ত্র ধরো না, তবলিগত যঅ না, মাদ্রাসাত যঅ না, মানি এক্কান বাচ্চারা বেগ্গুন হঅ। কিন্তু ইবা কদম মুমিক্কা ন মারে, ফিছা মারে। এতল্লাই হদ্দে, يا أيها الذين آمنوا لم تقولون ما لا تفعلون. ও বন্দা, তোর ভিতরে যে জিনিসর আমল নাই, তুই মানুষরে এনর কা দাওয়াত দস? ইন আল্লাহ 1500 বছর আগ অইতে লইয়েরে আঁরার কলবর হালত জানে, এতল্লাই আল্লাহ বয়ান গরি। কিন্তু অইন্য হাদিসর মধ্যে আছে, হইদ্দে কিয়ামতর মাঠর দিন আল্লাহ এক বর্ণনা অনুযায়ী মানুষ ইবার অইনর কেঁচি দিয়েরে ওঁঠ হাডি লই ফেলাইবো, জিব্বা হাডি লই ফেলাইবো। আর এক বর্ণনা অনুযায়ী গালর মাঝে গুস্ত ছাড়া আল্লাহ তাআলা কিয়ামতর মাঠর দিন আড্ডিয়ান লইয়েরে তিয়া গরাইবো, নাউজুবিল্লাহি মিন জালিক। এতল্লাই আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে ওয়াজ হইয়া, ওয়াজ ফরইয়া, ওয়াজ ফরা দইয়া, ইমামতি গরইয়া, খতিবি খুতবা দইয়া, দুনিয়ার মাঝে দাওয়াত তবলিগর মেহনত গরইয়া, জিহাদর ময়দানত হাজ গরইয়া, তলোয়ার ধরইয়া, অস্ত্র ধরইয়া, সিয়াসত গরইয়া, দ্বীনি খেদমত গরইয়া, এক শব্দে দ্বীনি খেদমত গরইয়া, বেগ্গুনরে এখলাসর নিয়তে, আমলর নিয়তে গরিবল্লা, ফুনিবল্লা আল্লাহ বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। মেরা মোহতরম দোস্ত বুজুর্গ, তইলে দুনিয়ার মাঝে যেদুন দ্বীনি রাস্তা অক্কল আছে, ইনর মাঝে দুইয়ান দিক আছে, দুইয়ান তরিকা আছে, দুইয়ান রাস্তা আছে। এক্কান অইলদে কামিয়াবির রাস্তা, আর এক্কান অইলদে নাকামিয়াবির রাস্তা। কামিয়াবি কি হারণে, নাকামিয়াবি কি হারণে, উনো আল্লাহ তাআলা কোরআনে কারীমর মধ্যে দেহা দিয়ে। হনো মানুষ নিজর সংসারী জীবন্নান, ঘরওয়ালি জীবন্নান যদি শান্তি রাখিতো চাদ্দে অইলে, আল্লাহ তাআলা কোরআনে কারীমর মধ্যে চাইরগান পদ্ধতি দেহাই দিয়ে, হাদিসর মধ্যে চাইরগান পদ্ধতি দেহাই দিয়ে। চাইর রাস্তা, এ চাইর রাস্তা আষ্টওয়ান রাস্তা। এন্দিল্লা নিজর ঘরওয়ালি, নিজর ফুজ্জিয়াইন্দরে কোরআন এদ্দে হাদিসর তরতিব অনুযায়ী চালাইবল্লা চাদ্দে অইলে নিজর ফুজ্জিয়াইন্দর 12ওয়ান হক আদায় গরিবল্লা হইয়ে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এক এক লাইনর এক এক তরিকা। এ তরিকা ইন অনুযায়ী হক ইন যদি আদায় গরদ্দে অইলে, তইলে ঘরিয়ান কামিয়াব, ফোয়াইবা কামিয়াব, মা বাফও কামিয়াব। আলা হাজাল কিয়াস, দুনিয়ার মানুষ যেত্তে হনো এক্কান বিফদত ফরি যাইবোই, হনো এক্কান মুসিবতত ফরি যাইবোই, মুসিবত ইয়ানত্তু উদ্ধার অইবল্লা, মুসিবত মানি পার্সোনালি মুসিবত নয়। হনো উগ্গুয়া জাতি যদি বেগ্গুন একসাথে যদি এক্কান মুসিবতর মাঝে ডুবি গিয়ে দে অইলে, যেমন আফগানিস্তানর মুসলমান এক্কান মুসিবতত ডুবি গিল গই, নিজর দেশ হারা, নিজর ওতন হারা অই গিল গই। আল্লাহ তাআলা ইতারারে কোরআন এদ্দে হাদিসর রাস্তা অনুযায়ী তারা আমল গইজ্জের আর আল্লাহ এই মুসিবত ইয়ানত্তুন, জাতীয় মুসিবত ইয়ানত্তুন উদ্ধার গরি আল্লাহ দেশর মালিক বানাই দিয়ে নাকি ন দে? ফিলিস্তিনর মুসলমান বেগ্গুন মুসিবতত ফইজ্জিল একসাথে। আল্লাহ তাআলা তারার হনো এক্কান আমলর দিকে তাকাই, ইস্তেকামতর মিক্কা তাকাই, চাইয়েরে আল্লাহ ফিলিস্তিনর মুসলমানর মুখর মাঝে আঁসি তুইল্লে নাকি ন তুলে যে? এন্দিল্লা আরকানর মুসলমান এক্কান ডঁর মুসিবতত ফরি গিয়ই। এ মুসিবতত্তুন যদি আঁরা উডিতো চাইদ্দে অইলে, আঁরা বেগ্গুনত্তুন হয়েক্কান শর্ত মানি চলা ফরিবো জি। হওয়ান শর্ত যে? হয়েক্কান শর্ত। কোরআনে কারীমর মধ্যে তিন্নান শর্ত দেহা যায় দে, তিন শর্ত, তিন শর্ত। হাদিসর মধ্যে বহু শর্ত আছে। এর ভিতরে এক্কান শর্ত অইলদে, আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমার, إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم. ও ফর্দানশীন মা বইনাইন অল, মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই দনে আরাকানর মুসলমান অক্কল বেগ্গুন এন এক্কান মুসিবতর মাঝে ফরি গিয়ই। যে মুসিবতর মধ্যে মাইয়াফোয়ায়ও বাদ ন যা, মরতফোয়াইনও বাদ ন যা, বুড়ায়ও বাদ ন যা, গুড়ায়ও বাদ ন যা। বেগ্গুন একসাথে নিজর আসলি ওতন ফেলাই দিয়াইয়েরে, নিজর হাতে লাগাইয়্যে দে গাছ, নিজর হাতে বান্দি দে ঘর, নিজর হাতে কুজ্জি দে ফাঁড়া দিয়রে, মেট্টিল্লা দিয়রে কুজ্জিলাম দে বড় বড় ফইর, ইন বেগ্গুন একসাথে ফেলাই দিয়াইয়েরে, আরকানর মুসলমান অল, বাংলাদেশর রিফুজির জমিনর মাঝে বেগ্গুন মুসিবত ইয়ান মাথাত লইয়রে আঁই এদ্দনে 8 বছর ফইয্যন্ত জীবন হাডাই। মেরে মোহতরম দোস্ত বুজুর্গ, 1 নম্বর শর্ত, যিয়ান মুসিবত যিয়ান আঁরা দেশ হারাইয়রে, ওতন হারাইয়রে, হিজরত গরিয়রে, জমিন হারাইয়রে, বাংলাদেশর রিফুজি জমিনর মাঝে গোলামিয়তর জীবনর মাঝে ফরি গিয়ি গই। এ গোলামিয়তর জিন্দিগি ইয়ানত্তুন বাঁচিয়রে আজাদিয়তর জিন্দিগির মাঝে আইবল্লা চাইদ্দে অইলে, এত বড় মুসিবত, মুসিবত ইয়ানত্তুন বাঁচিবল্লা চাইদ্দে অইলে, 1 নম্বর শর্ত, আঁরা আগে নিশা হাইতাম, আগে জুয়া খেলাইতাম, আগে জেনা গইত্তাম, নাফরমানি গইত্তাম, ইন বেগ্গুনরে কলবত্তুন ধুইয়রে ফরিষ্কার গরি ফেলা ফরিবো। মেরে মোহতরম দোস্ত বুজুর্গ, এহন চলেদ্দে সময় বেগ্গুন উল্টা। আগে যিবা নিশা হাইতো ইবা আইয়রে তিন চিল্লার সাথী বনি গিয়ই। আগে যিবা জেনা গরিতো ইবা উলামায়ে কেরাম অক্কলর সাথী বনি গিয়ই। মেরে মোহতরম দোস্ত বুজুর্গ, আগে যিবা তোয়াঙ্গর আছিল ইবা গরিব বনি গিয়ই। আগে যিবা অক্তর ভিখারি আছিল ইবা স্বর্ণর দোয়ানর মালিক বনি গিয়ই। বেগ্গুন ফরিবর্তনর বেশমর। কিন্তু মানুষর আগর যে এক্কান হঁসারা আছিল, হঁসারাগান বেশমর। মেরে মোহতরম দোস্ত বুজুর্গ, আজাদিয়ত ইয়ান এতে ন আয়ে, হাসিলে ন আয়ে, হাঁদিলেও ন আয়ে, মেরে মোহতরম দোস্ত বুজুর্গ। আজাদি ইয়ান আল্লাহ পাক রব্বুল আলামিন আঁই এদ্দে অনর হালতরে যদি ফাল্টাই ফেলাই দে অইলে, নাজায়েজ তরিকাত্তুন ফাল্টাইয়রে জায়েজ তরিকার মাঝে আইন্নি দে অইলে, হারামি তরিকাত্তুন ফাল্টাইয়রে হালালি তরিকার মাঝে আইন্নি দে অইলে, আল্লাহ ফরমাদ্দে, حتى يغيروا ما بأنفسهم। যে জালেম কাফের অক্কলত্তুন দেশ লইবল্লা, হক লইবল্লা, মেরে মোহতরম দোস্ত বুজুর্গ, সহি রাস্তার মাঝে যারা তলোয়ার ধইজ্জে, অস্ত্র ধইজ্জে, সহি তরিকায় যারা সিয়াসত গরের, কোরআন হাদিসর রাস্তারে মিলাইয়রে, মেরে মোহতরম দোস্ত বুজুর্গ, ঘুম নাই, হানা নাই, ফিনা নাই, কিছু নাই, মেরে মোহতরম দোস্ত বুজুর্গ। 1000 ন, হাজার হাজার মানুষ অল বেগ্গুন জমিনর মাঝে কদম দিলেও, অস্ত্র ঢালিলেও, তলোয়ার ঢালিলেও, কোটি কোটি মিলিয়ন মিলিয়ন টিঁয়া ঢালিলেও, সিয়াসত যুন আছিল শেষ অই গেলেও, চকর জুতিও যদি শেষ অই যাগই, নিজর শক্তিও যদি হারাই যাগই, তারফরেও আল্লাহ তাআলা আজাদিয়তর বউটারে ন দেহাইবো, যেতুক্কুন ফইয্যন্ত আঁরা নিজর হালতরে ফাল্টাই ন ফারি। আল্লাহ তাআলা ওয়াদা গরের, মেরে মোহতরম দোস্ত বুজুর্গ, আল্লায় অতুক্কুন ফইয্যন্ত কাফেরর হালতরে ফাল্টাই ন দিবো, মগর হালতরে ফাল্টাই ন দিবো, মেরে মোহতরম দোস্ত বুজুর্গ। অনে ক্যাম্পর জমিনর মাঝে বই বইয়রে এজতেমাই দোয়া, এনফেরাদি দোয়া, মাদ্রাসাওয়ালা মাদ্রাসাত, তবলিগিওয়ালা তবলিগত, যুদ্ধর ময়দানওয়ালা যুদ্ধর ময়দানত, আল্লাহর হাঁছে চকর ফানি গরা গরা ফেলাইলেও আল্লাহ তাআলা কামিয়াবির রাস্তা দেহাইতো ন। কামিয়াবির রাস্তা দেহাইবল্লা আল্লাহ তাআলা 1500 বছর আগে অইতে লইয়রে কোরআনে কারীমের মধ্যে নবীর ওয়াসিতায় দেহাই দিয়ে, ও নবী তুঁই হই দঅ, আঁই আল্লায়ে মুসলমান মোমেন বান্দার হালত তারা নিজেরা নিজে যতদিন ফইয্যন্ত ফাল্টাই ন ফেলা, ততদিন ফইয্যন্ত গাইর কওমর যুন আছে, উনরে আঁই নরম বানাইতাম ন। এতল্লাই আঁরা যিবা নিশা হাই, ইবাত্তুন নিশা হানা বাদ দিয়া ফরিবো। ট্যাবলেট ব্যবসা গরিদ্দে ইবা বাদ দিয়া ফরিবো। ট্যাবলেট আঁডাইদ্দে ইবাত্তুন বাদ দিয়া ফরিবো। জেনা গরেদ্দে মাইয়াফুয়া মরত ইবাত্তুন জেনা বাদ দিয়া ফরিবো। হারাম বাদ দি হালাল ঢুকা ফরিবো। বেগ্গুন যাতে ফিলিস্তিনর মুসলমানর মতো, আফগানিস্তানর মুসলমানর মতো হারামি রাস্তারে ব্লক গরি, বন্ধ গরি, হারামি রাস্তার মাঝে গিরা মারি, যেত্তে হালালি রাস্তা ধরিয়ুম, খুদার কসম গরি হইর, আল্লাহর ওয়াদা অনুযায়ী আল্লায় আরকানর মুসলমান অক্কলল্লাই জমিনরে ফতা গরি দিবো, আসান গরি দিবো, আলহামদুলিল্লাহ। ইয়ে হদুনরে দেশত গলাই দিয়ে, আর হদুনরে গাট্টি লইয়েরে তবলিগত ফোঁছাই দিয়ে, আর হদুনরে হইদ্দে আঁরা টিঁয়া ফইসা যা লাগে তা চাঁদা গইল্লে, মাদ্রাসা সভা গইল্লে কি লাগে দে বেগ্গিন দি দিয়ুম, তুঁই চিন্তা ন গইজ্জো, মাদ্রাসা বন্ধ ন গইজ্জো। হদুনরে মাদ্রাসার ভিতরে গলাই দিয়ে, আর হদুনরে তবলিগত আঁডাই দিয়ে, আর উগ্গুয়ারে ইমাম সাব হুজুররে ইমামতিত ধরাই দিয়ে, খতিব সাবরে খতিব সাবত ধরাই দিয়ে, ওয়াজ হদ্দে ইবারে ওয়াজর ময়দানত ধরাই দিয়ে, তবলিগ গরেদ্দে ইবারে তবলিগর রাস্তাত দুঁরাই দিয়ে, হদুনরে বিদেশ দুঁরাই দিয়ে, আর হদুনরে ময়দানত গলাই দিয়ে। হদে এডের ভিতরে কামিয়াবি আছে, এডের ভিতরে রাস্তা আছে। খোদার কসম গরি হই, এডে ভিতরে কামিয়াবি আসল কামিয়াবি নয়। আসল কামিয়াবি মাদ্রাসাওয়ালা মাদ্রাসাত ঠিকই হাজ গরের, মক্তবওয়ালা মক্তবত হাজ গরের, তবলিগওয়ালা তবলিগত হাজ গরের, এন্দিল্লা ময়দানওয়ালা ময়দানত হাজ গরের। আর বাদ বাকি যুন আছি, আঁরা যদি নিশা হানা বাদ দি ন ফারি দে অইলে, এডে ভিতরে কামিয়াবি নাই। আঁরা যদি জেনা গরা বাদ দি ন ফারি দে অইলে, এডে ভিতরে কামিয়াবি নাই। জেনা, নিশা, হারাম, হালাল, ইন বেগ্গুন ফরক গরি যদি আঁরা নিজর হালতরে ফল্লাই ফাইজ্জি দে অইলে, খোদার কসম গরি হইর, মুজাহিদ 100 জনর দরকার নাই, 1000 জনর দরকার নাই। একজনে যদি তলোয়ার মারে, আল্লাহ হইবো দে, "وما رميت إذ رميت ولكن الله رمى।" ও বান্দা, তুই একজনে তলোয়ার ধইজ্জস, তুই মাইজ্জস দে উগ্গুয়া, আঁই আল্লাহ 1000 গো মারি দিয়ি, সুবহানাল্লাহ। মাইজ্জে দে হজনে? তলোয়ার মাইজ্জে দে হগ্গুয়া? গুলার কি হয় দে? গুলির গুলি হউয়া? মাইজ্জে দে উগ্গুয়া, মরি যারগই দে 70 জন। এহন মুজাহিদে যেত্তে চিন্তা গরের, আঁই মাইজ্জি দে উগ্গুয়া, মরের দে 70 জন। আল্লাহ কোরআনে কারিমর আয়াত নাজিল অইয়ে দে, "وما رميت إذ رميت ولكن الله رمى।" বান্দা, যুদ্ধর ময়দানর মাঝে তলোয়ার তুই মাইজ্জস দে ন, সাহাবা, তলোয়ার মাইজ্জি দে আঁই। তর হাম অইলদে শুধু টানি দন, বাদ বাকি উগ্গুয়া জাগার মাঝে হাজার গুলি ফেলাই হাজারো মানুষ মারন, আঁই আল্লাহ পাক রব্বুল আলামিনর জিম্মাদারি। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, 1 নম্বর কামিয়াবির রাস্তা, আঁই দোনো যদি কামিয়াবি চাই, 1 নম্বর কামিয়াবির রাস্তা, আঁরা রিফিউজির জমিনর মাঝে আঁরাত্তু আঁরার হালতরে কি গরি ফেলা ফরিবো যে ফাল্টাই? অদে হালত কেনগরি ফাল্টাই, ইন্দু হনো তরিকা আছে নে? কেন কা ভাইতা? হালত কি হয় দে? দুনিয়াবি হালত অইলে বেগ্গিন ফাল্টাই ফারে। শুধুমাত্র নিশা হাদে ইবার নাকি, ইবার হালত নাকি ফাল্টাই ন ফারে দে? তইলে দুনিয়াবি আঞ্জাম, লাইন ধরের দে, লাইন হন্তু বেহর, উজু অর, ইন বেগ্গুন গরি জানের। কি হয় দে, জিম্মাদার অক্কলে জিম্মাদারি, হত তরিকা লই জিম্মাদারি ফালন গরের। দুনিয়াবি জিম্মাদারি বেগ্গুন ফালন গরিত ফারে। আর আখিরাতর ক্ষেত্রে যাইয়েরে নিশা হাদ্দে ইবারে কা বেগ্গুন একমত অইয়েরে নিশা হানা বন্ধ গরি ন ফারে? দোয়ানর মাঝে যিবা গাঁজা হাবার মানুষ অক্কলরে দোয়ানর ছাড়ালত বোয়া গরাই গরাইয়েরে, ইবারে কা বেগ্গিন একমত অইয়েরে সমাজবন্দি অইয়েরে ইবারে কা বন্ধ গরি ন ফারে? নেতা যিন বানাইয়্যে আঁরা, নেতা ইবাত্তু দুনিয়াবি হাজ, উখরবি হাজ, বেগ্গুন মলই অলরে লাগিলে মলই অল লইবা ফোঁয়ারে আতে, সিয়াসি লাগিলে সিয়াসিরে লইবা, ফুলিশ লাগিলে ফুলিশরে লইবা, বেগ্গুন আতত লইয়েরে হায়াত মউতর হনো বিশ্বাস নাই। 8 বছর জিয়াঁতা থাকিবা নাকি 70 বছর জিয়াঁতা থাকিবা, ইন হনো টার্গেট হনিক্কাত্তু নাই। যেতদিন থাকিবা, নেতাগিরি যিয়ান গরিবা ইয়ান, আল্লায় তোঁয়ারে নেতাগিরি লইয়েরে কিয়ামতর মাঠর দিন তোঁয়ার মাথারে লাম্বা গরিয়েরে, কিয়ামতর মাঠর দিন তোঁয়ার ইজ্জতরে বাড়াই দিয়েরে, আল্লায় তোঁয়ারে আখেরাতত নেতা বানা ফান গরি নেতাগিরি গরিবা। তহন ইবারে হয় দে নেতাগি। আল্লাহ আঁরার আকাবিরিন হযরত অক্কলে হইতো, شیر کی ایک دن کی زندگی گیدڑ کی 100 سالہ زندگی سے بہتر ہے۔ বাঘর ঢিক্কা গরি একদিন বাঁচি থাকিয়ুম, শিয়ালর ঢিক্কা গরি 70 দিন বাঁচি থাকনর হনো দরকার নাই। শিয়ালর ঢিক্কা 70 দিন দুঁরি দুঁরি ধাই ধাই, কুঁইরত্তুন ফইয্যন্ত ধাই ধাইয়েরে জীবন হাডন, ইয়ান কামিয়াবির রাস্তা ন। একদিন বাঁচি থাকিলে একদিন কুরআনর আইন, হাদিসর আইন বাস্তবায়ন গরি দুনিয়াত্তু জমিনত্তু যাইয়ুম। আঁই যেন জিম্মাদার, আঁরে যেন রহবর বানাইয়্যে, আঁরে যেন জিম্মাদার বানাইয়্যে, আঁর জিম্মাদারি ইয়ান যেন নাজায়েজ তরিকার ন আঁডে। আঁর জিম্মাদারি, আঁর শক্তি অনুযায়ী, তাকত অনুযায়ী, সাহারা যার লাগিব লাগক, ফুলিশর লাগিলে লাগক, আর্মির লাগিলে লাগক, র‍্যাবর লাগিলে লাগক, কি হয় দে সিয়াসির লাগিলে লাগক, উলামায়ে কেরাম অক্কলর লাগিলে লাগক, মুজাহিদর লাগিলে লাগক, যার জরুরত আছে, তার জরুরত ব্যবহার গরি কোরআনর আইন অনুযায়ী, কোরআনর আইন অনুযায়ী, কানুন অনুযায়ী যেন মানুষ হারামি রাস্তাত্তুন বাঁচি থাকে, ইয়ানর নাম অইলদে জিম্মাদারি ফালন গরা। এইল্লা জিম্মাদারি যদি আঁরা ফালন গইত্তাম, এই নমাজর টাইম অইলে আজান দিলে হনো মানুষ দোয়ান খুলিয়েরে বই ন থাকিতো। অথচ এডে আজান দের, নমাজ ফরির আঁরা, আর বাদ বাকি বেগ্গুন হডে? দোয়ানত বইড়া। কেনে ফারের? আঁর ফারে ন ফারের, আঁর হারে ন ফারের, অনর হারে ন ফারের? অনে ফরিষ্কার হঅর ফিন্দিয়েরে সমাজর মাঝে বেগ্গুনে অনরে মহব্বত গরের, আদর গরের, অনরে নেতা হঅর, জিম্মাদার হঅর, অনে হইলে বেগ্গুন মানিবান হঅর, অনে হরকত ন গরন দে তল্লাই আল্লায় অনর হরকতর মাঝে বরকত ন দের, মানুষ শুধু দোয়ান নাম্বারি নমাজ ফইত্তে আনিবার। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, আরকানর জমিন কামিয়াবির রাস্তা বা কামিয়াবির রাস্তা দিয়েরে যদি জমিন ফতা গইত্তো মনে হদ্দে অইলে, জমিনর মালিক বইনতো মনে হদ্দে অইলে, আঁরা বেগ্গুনত্তুন শুধু আঁর ঘরর হালত ফাল্লাইলে নঅইবো, আঁই নিজে নিজে তবলিগ গইল্লে, তবে নিজে নিজে ওয়ায়েজ অইলে, নিজে নিজে আলেম বনি গেলাম বই, নিজে নিজে নামাজ ফরিয়া বনি গেলাম বই, নঅইবো। ফইত্তে আবির সম্বাদে, নামাজ ফইত্তে আবির সম্বাদে, অনত্তু হমপক্ষে অনর ঘরত লইয়েরে, মসইদ লইয়েরে আইতে ঘর যিন আছে, ইনর দরজাগান অইলে বাইজ্জা দিয়া ফরিবো, উডো। ও বাজি অল উডো, ফজরর টাইম অই গিয়ে, নামাজ ফরো। একদিন বাইজ্জাইয়ো, দুই দিন বাইজ্জাইয়ো, তিন দিন বাইজ্জাইয়ো, 10 দিন বাইজ্জাইয়ো, একদিন না একদিন ঘর বাইজ্জাই দিন তো মুসল্লিয়ানে কেরাম অক্কল নামাজ ফরইয়া ফুয়া অথবা বাফ, ইতার ঘরত্তু নামাজ ফইত্তো মসজিদত আয়া শুরু অইবো ইনশাআল্লাহ। একদিন না একদিন আয়া শুরু অইবো। তহন অনে কামিয়াব। এ নামাজ শুধু আঁই ফরির দে, আর জনরে এসলা গরিবল্লা নিয়ত নগরির। তই অনে একজনে নামাজ ফরি দেশ ফাইবান, অনে একজনে আমল গরি কামিয়াব অইবান। আমল ইবা ফিলিস্তিনর মুসলমানর মতো, আফগানিস্তানর মুসলমানর মতো বেগ্গুন এত্তেফাক এত্তেহাদ অইয়েরে যেতে সমস্ত হারাবর দরজা, সমস্ত হারাবর রাস্তা, দরওয়াজা যেতে বন্ধ গরিবা, আল্লায়ে অটোমেটিকলি এ শরায়ত ইয়ানর উসিলায় আল্লায়ে অনরে কামিয়াব গরিবা, আলহামদুলিল্লাহ। তইলে কামিয়াবির রাস্তা আঁরা তুয়াইতো চাইদ্দে অইলে ফইলা সাথে মানে কি গরা ফরিবো যে আল্লার কুরআনর কানুন অনুযায়ী আঁরাত্তু নিজর হালতরে নিজরে কি গরা ফরিবো যে ফাল্টা ফরিবো। ফারিম নে ইনশাআল্লাহ? অ ভাই, ফাইজ্জুম নে? নিশা হাইদ্দে ইতারা নিশা বন্ধ গরি ফাইজ্জুম নে? নইলে ওয়াজ ফরে হনো আস নইবো, ইন এত ফুনি এন গরি হাল্লা ওয়া, এন গরি ওয়াজ সাত ঘন্টা দেড় ঘন্টা গরি চাই, যাবির সময় বিনি পাতার মোচা দিয়ে নে কি দিয়ে নে, উগ্গা লইয়েরে ঘরত যাগই। এডে আর কিছু নইবো। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, যে যিয়ানত আছি ইয়ানত্তুন নিজর হালতরে ফাল্টাইবা, আঁই এহন হন হালতত আছি। দেশর আজাদিয়ত চাইদ্দে অইলে, কামিয়াবি চাইদ্দে অইলে, আঁর ফুজ্জিয়াইন্দর ভবিষ্যৎ জিন্দেগি চাইদ্দে অইলে আঁত্তু কি গরা ফরিবো? এহন আঁরার ফুজ্জিয়াইন্দর ভবিষ্যৎ জিন্দেগি নাই তো। মাদ্রাসাত ফরদ্দে ইবা ফটিয়া হাটহাজারী ফরদ্দে, ফরিক্কা নদিয়েরে আই যাগই। ফরিক্কার টাইম অইলে। এডে যিন ফরেরা, হদুন ফরিক্কার টাইম অইলে হডে যাগই, উজুর তারা তুয়াই ন ফার। কিরে? ফুয়াইন্তে ফরিক্কার টাইমে এক্কা ফরিক্কা ন দে। ফটিয়া হাটহাজারী ফরের, কক্সবাজার ফরের, চিটাং ফরের, ঢাহা ফরের, কি হঅ দে, ইন ফরিক্কার টাইম অইলে আরকানর ফুয়াইন বেগ্গুন লুয়াই লুয়াই কা আই কা যাগই, হদুন লুয়াই আই যাগই, হদুন ফা ন যা এডে, উজুর অলে বেগ্গুনে মিটিং গরে, কিরে, আঁরা ফুয়াইন রাখি কে ন ফারি ফরিক্কার সময় হদুন হদুন। এবার রিসার্চ গরি দেখেদ্দে, হদে, ফরিক্কা ইয়ান এক্কান ভবিষ্যৎ চিন্তা গরি মানুষে ফরিক্কা দে। ইবার ভবিষ্যৎ কি? আঁই হন্নত যাইয়ুম, এ ফরিক্কার রেজাল্ট ইয়ান লইয়েরে আঁই হন্নর মাঝে আলেমর আঁর শক্তি দেহাইয়ুম, আঁর এলমর মর্তবা দেহাইয়ুম, আঁর এলমর খেদমত হন্নত গইজ্জুম দে আঁই সার্টিফিকেট ইয়ান লই। আঁই 10 ক্লাস ফাস অইদ্দে রে, 10 ক্লাস ফাসর সার্টিফিকেট ইয়ান লই আঁই হন্নত যাইয়েরে মাস্টরি গইজ্জুম দে। ইবার এক্কান ভবিষ্যৎ টার্গেট থাকে। আঁরার ফুজ্জিয়াইন্তত্তু ভবিষ্যৎ টার্গেট ইয়ান নাই। আঁই হন্নত যাইয়েরে মুদরিসি গরিয়ুম, হন্নত যাইয়েরে ইমামতি গরিয়ুম, হন্নত যাইয়েরে খতিবগিরি গরিয়ুম, হন্নত যাইয়েরে আঁই দ্বীনর খেদমত গইজ্জুম। আঁত্তু কিছু নাই, আঁত্তু মুম নাই, ফিস নাই। আঁই যাইয়ুম হডে, অলিয়ে নঅলিয়ে আঁত্তুন এন্দিলা হষ্ট গরি জীবন হাডাই দিয়া ফরিবো এন হই, আঁরার ফুজ্জিয়াইন্দে শেষ ফরিক্কার মাঝে অংশগ্রহণ নগরি ফটিয়া হাটহাজারী মাদ্রাসাত্তু বউত ফুয়াইন আই যাগই দে আছে। ইন ফটিয়া হাটহাজারী উলামায়ে কেরাম অক্কলর রিসার্চর হতা হইদ্দে অনরা। ফটিয়া হাটহাজারীর বড় বড় উলামায়ে কেরাম অক্কলে চিন্তা গরেদ্দে, ফুয়াইন 100 আইলে ইন্তু 50 জন যাগই কা, লত কা ন ফাই আঁরা হদুন। হদ্দে ফুয়াইন্দর আরকানর মুসলমান অক্কলর ভবিষ্যৎ নাই। কি গরিবো আঁরার ফুজ্জিয়াইন্দে বড় অইয়েরে? আঁই কি গইজ্জুম দে ফন্না ইন ফরিয়েরে অলি নইলে আঁত্তু জমাত গনা ফরেদ্দে। বয়স অইলে মাত্র বিয়া শাদি অই যাইবো, তারফরে হেদমতত লাগি যাইয়ুম বই, যা ফারি তা গইজ্জুম, ন ফাইল্লে ফেট বান্দিয়েরে চইল্লে দিন লইয়েরে সুন্দর গরি হাইয়ুম। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, আঁরার ফুজ্জিয়াইন্দে যেন ভবিষ্যৎ টার্গেট ইয়ান নষ্ট ন গরে, ভবিষ্যৎ যেন টার্গেট থাকে, আরকানর জমিনত যাইয়েরে মসজিদ মাদ্রাসা বাঁধি, আবার দ্বীন ইসলামর পতাকারে, ঝন্ডারে, দ্বীন ইসলামর বউটারে উঁচু গইজ্জুম দে, আঁরার ফুজ্জিয়াইন্দর জেহনর মাঝে ইয়ান যেন থাকে, ভবিষ্যৎ টার্গেট যেন থাকে, এয়ানল্লাই আঁরা বেগ্গুনত্তুন নিজর হালতরে নিজত্তু ফাল্টা ফরিবো, নিজর হালতরে ফাল্টাই দিলে আল্লায় গাইর কওমর হালতরে ফাল্টাইয়েরে, আল্লাহ গাইর কওমরে নরম বানাই দি, গাইর কওমরে মগলুব গরি দি, রোহিঙ্গা মুসলমান অক্কলরে গালেব গরি দি, আল্লাহ তাআলা আরকানর জমিনর মালিক বানাই দিবো ইনশাআল্লাহ। ইয়ান অইলো 1 নম্বর শর্ত। এরফর 2 নম্বর শর্ত, আঁই এদ্দে অনত্তু যদি হার এক্কান জিনিসর মাঝে যদি কামিয়াবি হাসিল গইত্তো মনে হদ্দে অইলে, হাস গরিয়েরে আরকানর মুসলমান যে মুসিবতত ফইজ্জে এহন, মুসিবত ইয়ানত্তু যদি উইট্টো মনে হদ্দে অইলে আঁত্তুন, অনত্তুন, ফইলা সাতর মাঝে আঁরাত্তুন আল্লাহ বেশি নারাজ অদে জিনিসত্তু আঁরাত্তু কি থাকা ফরিবো যে বাঁচি থাকা ফরিবো। এহন আল্লাহ বেশি নারাজ অদে জিনিস কি? আল্লাহ বেশি নারাজ অদে জিনিস ক্যাম্পর মাঝে কি আছে? আল্লাহ বেশি নারাজ অদে জিনিস ক্যাম্পর মাঝে কি আছে? গোডা আগাগুরা রিসার্চ গরি দেখন দইলে অনে, চিন্তা গরি গবেষক অক্কল যারা মাথাওয়ালা আছন, চাইরো মিক্কা বেগ্গুনে চিন্তা গরি চাইলে, আঁরার ক্যাম্পর ভিতরে জাগা বজাগা, নিচে রাখিত ফারিবা। হার জাগার মাঝে আল্লাহ নারাজ অদে এন্দিলা এক্কান জিনিস যিয়ান আম অই গিয়ই, যিয়ান আঁরা চাইতো চাইলে রিসার্চ গরি দি তারার হতা যদি অনরা ফুইনতো চন, আরকানর মুসলমান এক্কান আল্লাহ নারাজ অদে এন্দিলা এক্কান বেশি ডঁর হাজর মাঝে মশগুল। কি? ফুসার গইল্লে হনো ইয়াবা নে? নয়। ইয়াবার হতা আগে হই ফেলাইয়ে হুজুর তারা, বিভিন্ন হুজুর অলে ময়দানত হঅ। ইয়াবা ফারার মাঝে 100 মানুষ থাকেদ্দে অইলে তিনজন চাইরজনে ইয়াবা গরেদ্দে। অথবা 10 জনে গরের আর অইনে ন গরের। হ্যাঁ, ন যে? তইলে কি? চুরি? না। চুরিও 100-র মাঝে নইলে পাঁচজনে গরেদ্দে। ডাহাতি? না। 100-র মাঝে নইলে দুইজনে তিনজনে ডাহাতি গরেদ্দে। দুহা? দুহাইও 100-র মাঝে নইলে, কি হদ্দে, ব্যবসায়ী অলর ভিতরে 100 জন যদি দুয়াইন্না থাকেদ্দে অইলে 100 জনর ভিতরে পাঁচজন ছজনে দুহা ব্যবসা গরে। তইলে কি? মেরে মোহতারাম দোস্ত বুজুর্গ, 2 নম্বর শরাইত অনুযায়ী আঁরা যদি আল ইহতিরাজু আনিল মাসিয়া, গুনাত্তুন যদি এহতেরাজ গরিবল্লা, বাঁচিবল্লা চাইদ্দে অইলে, আল্লাহ নারাজ অদে, আল্লাহ বেশি গুস্সা অদে, কি গুনা ক্যাম্পর ভিতরে বেশি আম অই গিয়ই, বেশি সাপ্লাই অই গিয়ই, ইয়ান যদি অনে রিসার্চ গরি দেখন, ইয়ান চুরি নয়, ডাহাতি নয়, ইয়ান ইয়াবা ব্যবসা নয়, ইয়ান মানুষরে গালি দন নয়, ইয়ান মানুষরে হষ্ট দন নয়, ইনো বড় বড় অপরাধ। কিন্তু যে জিনিস্সান আল্লাহ বেশি গুস্সা অই যাগই, এন্দিল্লা এক্কান জিনিস ক্যাম্পর ভিতরে আম অই গিয়ই, ইয়ানর নাম অইলদে জেনা। ইয়ানর নাম কি নাম যে? জেনা। মেরে মোহতারাম দোস্ত বুজুর্গ। হদ্দে হুজুর, জেনা তো জোয়ান অলে না গরিবার সুযোগ ফা, বুড়া মাইনষে কি সুযোগ ফার নেই না? মেরে মোহতারাম দোস্ত বুজুর্গ, জেনা গরিবল্লা নিজর ফর্দাওয়ালা জাগা এস্তেমাল গরন্নান দরকার নয়। ইনসান জাতি যুন আছে, ইনে হাতেও জেনা গরি ফারে, ঠেঙেও জেনা গরি ফারে, চোখে জেনা গরি ফারে। মেরে মোহতারাম দোস্ত বুজুর্গ, আল্লাহর নবী হাদিসর মধ্যে ফরমার, "ওয়াল আইনাইনি জিনাহুমা আন নাজার।" চোখে জেনা গরে, মেরে মোহতারাম দোস্ত বুজুর্গ, চোখে কেনগরি জেনা গরে দে ইয়ান যদি অনরাত্তুন চাইতো মনে হঅ, আল্লাহর নবী হাদিসর মধ্যে ফরমার, দুই চোখে জেনা গরে, দুই চোখর জেনার নাম অইলদে বেগানা মাইয়াফুয়াইন্দর মিক্কা মরতফুয়াইন্দর নজর যন। বেগানা মরতফুয়াইন্দর মিক্কা মাইয়াফুয়াইন্দর নজর যন। বেগানা মাইয়াফুয়াইন্দর মিক্কা মরতফুয়াইন্দর নজর যন। দুই হাতেও জেনা গরে, মেরে মোহতারাম দোস্ত বুজুর্গ। বেগানা মাইয়াফুয়াইন্দর গার মাঝে যদি আঁর যদি এন্দিল্লা ইজ্জতওয়ালা হাত যদি বাজাইদ্দে অইলে জেনার নিয়তে, তইলে দুই হাতে জেনা গইজ্জে, মেরে মোহতারাম দোস্ত বুজুর্গ। ওয়াল ইয়াদানি জিনাহুমা আল মাশিয়ু। দুনো ঠেঙেও জেনা গরে, কেনগরি জেনা গরে? আঁরে সময় দিয়ে দে মোবাইলর মাধ্যমে এতটায় যাইবল্লা হইয়ে, আঁই সময় দিয়ে দে ফলানা জাগাত আইবল্লা হইয়ে। এ জাগা ইয়ানর মাঝে আঁর দুই ঠেং দিয়রে আঁডি যাইদ্দে, ইয়ান অইলদে দুই ঠেঙর জেনার গুনা। মেরে মোহতারাম দোস্ত বুজুর্গ, আঁরার মুরব্বিয়ানে কেরাম অক্কল হনো ইয়াবা ব্যবসার মাঝে জড়িত আছে দে ন, কিন্তু রাস্তাত্তুন আঁডি যাইবার সময় মাঝে মাইয়াফুয়াইন যদি বেফর্দা অইয়েরে আঁডেদ্দে অইলে মাইয়াফুয়া ইবার মিক্কা হারাফ নজর জানে নাকি ন যা? মেরে মোহতারাম দোস্ত বুজুর্গ, আল্লাহ পাক রব্বুল আলামিন ইনসান জাতিরে আল্লাহ তাআলা হয়েক্কান জিনিসর তাকতরে বাড়াই দিয়ে, বুড়া অইলেও তাকত ইন কেঁচা থাকে। এর ভিতরে এক্কান তাকতর নাম, যিবা আঁর দাদা বয়স্ক অই গিয়ই, নানা বয়স্ক অই গিয়ই, যিবা আঁর নানির ফোয়ারে ঘুম যাইবার তাকত হারাই ফেলাইয়ে, ইবা ফইজ্জন্ত রাস্তাত্তুন যদি এঁরাইয়া মাইয়াফুয়াইন যদি আঁডি যাদ্দে অইলে, নাজায়েজ তরিকা লইয়েরে যদি এন্দিল্লা টাইট ফিট হঅর ফিন্দিয়রে আঁডি যাদ্দে অইলে, আঁর নানা বয়স অই গিয়ে দে, নানার ফইজ্জন্ত নজর জানে নাকি ন যা? হদে ইবাত্তুনও নজর যা। কিন্তু ইবা ইয়াবা ব্যবসা গরে দে ইন ন চিনে, ইয়াবাই ন চিনে, মোবাইল টানে দে ইনও ন জানে, কিছু ন চিনে। কিন্তু ইবার নজরগান হারাফ অনর হারনে হদে ইবা নজরর গুনা গইজ্জে, জেনার গুনা অই গিয়ে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, জেনার গুনা যিয়ান আছে ইয়ান ক্যাম্পর জমিনর ভিতরে আম অই গিয়ই। ও দুনিয়ার মরতফুয়াইন অল, জোয়ান মানুষ অল, অনরাত্তু এক্কান সুয়াল থাকিত ফারে হুজুর। যার মাইয়াফুয়াতে যদি ফর্দার সাথে ঘরর মাঝে রাকেদ্দে অইলে, আঁরা জোয়ান অক্কলত্তুন তিন রাস্তার মোয়ার মাঝে বইয়রে জেনার মিক্কা নজর ন যাইতো। আল্লাহর নবী হাদিসর মধ্যে ফরমার, হযরতে আবু মুসা রাদিয়াল্লাহু তাআলা আনহু ফরমার, আল্লাহর নবী ফরমায়ে, কুল্লু আইনিন জানিয়া। ফত্যি উগ্গা মাইয়াফোয়ার চোকে জেনা গরে, ফত্যি উগ্গা মরতফোয়ার চোকে জেনা গরে। কেনগরি জেনা গরে? ওয়াল মারআতু ইযা ইস্তা'তারাত ফামাররাত বিল মাজলিসি ফাহিয়া কাযা ওয়া কাযা, ইয়ানি জানিয়া। ও ফর্দানশীন মা বইনাইন অল, আল্লাহ তাআলা অনরারে রহমতর নজর চায়, মহব্বতর নজর চায়। অনরে দুনিয়ার মাঝে হামাই গরিবল্লা তাকত ন দে, অনরারে হাম গরিবল্লা লাজেম গরি ন দে। ফুইসা হামাইবল্লা রাস্তাত্তুন বাইরে নেলিবল্লা অনরে এজাজত ন দে, কিয়ল্লা হইত ফারনে? মরতফোয়াইন্দে যেদুন হষ্ট বরদাস্ত গরিয়রে জমিনর মাঝে নেলিয়রে হাম গরি আইত ফারিবো মা, ও মাইয়াফোয়াইন, রইদর মাঝে অনে রুয়ারুই ফাইত্তা ন। ও মা অল্লে, অনরা জমিনর মাঝে যাইয়রে ফাড়া রইদর মাঝে খের বাছি ফাইত্তা ন। এতল্লাই আল্লাহ পাক রব্বুল আলামিনে কোরআনে কারীমর আয়াত দ্বারা বুঝাই দিয়ে দে, জমিনর মাঝে মাইয়াফোয়াইন্দে হাজ গরিবো দে ন, মরতফোয়াইন্দে হাজ গরিবো দে। দলিল কি? ইয়া আইয়ুহাল্লাযীনা আমানু ইযা নুদিয়া লিস-সালাতি মিন ইয়াউমিল জুমুআতি ফাসআউ ইলা যিকরিল্লাহ ওয়া যারুল বাই', যালিকুম খায়রুল লাকুম ইন কুনতুম তা'লামুন। ফাইযা কুদিয়াতিস সালাতু ফান্তাশিরু ফিল আরদ। আল্লাহ তাআলা কোরআনে কারীমর এ আয়াতর মাঝে অনর যদি নমাজ ফরা শেষ অই গিয়ে দে অইলে, অনর এবাদত গরা শেষ অই গিয়ে দে অইলে, ফান্তাশিরনা ফিল আরদি ন হঅ। আল্লাহ তাআলা আমরর সিগা, মুজক্করর সিগা ইস্তেমাল গইজ্জে, মহিলা অক্কলর মুয়ান্নাসর সিগা ইস্তেমাল ন গরে। আল্লাহ কোরআনে কারীমর এ আয়াত দ্বারা বুঝার দে, জমিনর মাঝে হষ্ট গরিয়রে হামাই গরনর একমাত্র জিম্মাদারি মরতফোয়াইন্দর, মাইয়াফোয়াইন্দর নয়। ও মা অল্লে, মরতফোয়া রাতিয়া দিনর মাঝে টমটম চালার দে, আরেক্কান গাড়ির মাঝে বাইজ্জেরার থাবা মারিয়রে, সোয়ার দিয়রে দুইজনর মাঝখানে হজিয়া অইয়র নাকি ন? একজনে আরেকজন লইয়রে বাজারর মাঝে হজিয়া অর, বেচাকিনার মাঝে হজিয়া অর, গাড়ির ড্রাইভারে ড্রাইভারে হজিয়া অর, আল গইত্তে গিয়ে দে এডে, জাল গইত্তে গিয়ে দে এডে, মালিকে মালিকে হজিয়া অর। মেরা মোহতরম দোস্ত বুজুর্গ, ও মা অল্লে, অনরাত্তুন যদি জমিনর মাঝে হামাই গইত্তো যা ফইত্তো, তাহলে অনরাত্তুন মারামারি দিয়া ফইত্তো, ও মা, অনে বরদাস্ত গরি ন ফাইত্তা। এতল্লাই আল্লাহ তাআলা অনরারে রহমতর নজরে চায়, মহব্বতর নজরে চায়। আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমার, ওয়াকারনা ফি বুয়ুতিকুন্না ওয়ালা তাবাররাজনা তাবাররুজাল জাহিলিয়াতিল উলা। ও মা অল্লে, আল্লাহ মহব্বতর নজরে চায়, অনরারে কি হইয়ে দে হইত ফারনে? ও মাইয়াফোয়া, অনে সূর্যরে সৌন্দর্য দেহাইতো ন যাইও, বেলরে সৌন্দর্য দেহাইতো ন যাইও, আসমানরে সৌন্দর্য দেহাইতো ন যাইও, রাস্তার মাঝে মেডিরে সৌন্দর্য দেহাইতো ন যাইও, বাতাসরে সৌন্দর্য দেহাইতো ন যাইও। তোর জাগা অইলে ঘরর ভিতরে জমি থাকন, তোর নমাজর স্থান, তোর কামারার মাঝে যিয়র মাঝে ফাক জাগা আছে, ইয়ান অইলে তোর মসজিদ। তুই নমাজ ফরিবি দিয়ো ঘরত, এবাদত গরিবি দিয়ো ঘরত, রাঁধিবি দিয়ো ঘরত, জামাইর খেদমত গরিবি দিয়ো ঘরত, অউরর খেদমত গরিবি দে, মা বাবার ফুজ্জিয়াইন্দর খেদমত গরিবি দি ঘরত। ও মাইয়াফোয়া, তুই যদি ঘরত থাকস দে অইলে, আঁই আল্লায়ে তোরে ফইলা সাতর মাঝে কি উপহার দিম হইত ফারস নে? তুই মাইয়াফোয়া আগে হালা আছিলি, ফারার মাইনষে তোর মিক্কা চাইয়রে ফলানার জেরফোয়া ইবা হার লইয়রে বিয়া অ আল্লায়ে জানে। কি আছিল দে তল্লা? হালা আছিল দে তল্লা। বউত মাইয়াফোয়াইন জোয়ান অইবার আগে যেত্তে রাস্তাত আঁডে, মাইনষে ইতারার ঢক দেখে, আঁডা দেখে, চেহারা দেখে, মনে মনে চিন্তা গরে দে, জবান দি ফুডাই ন হইলেও, এ মাইয়াফোয়া এন্দিলা ফেদেরা, ইবা হার বউ বনে হঅ জানি, হারত নসিব হঅ জানি। কিন্তু মেরা মোহতরম দোস্ত বুজুর্গ, এক বছর যেত্তে জোয়ান অনর ফরে ঘরর ভিতরে আল্লার হুকুম মানিয়রে, চাইর চাইল্লা ঘরর মাঝে, দুই চাইল্লা ঘরর মাঝে, তিন কামারা, দুই কামারা, এক কামারা ঘরর মাঝে যেত্তে জীবন হাডাইয়স দে মা, অনে আগে আছিলা দে হালা, এক বছর ফরে যেত্তে অনর হঅরত চাইতে গিয়ে, যিবায় অনরে জোয়ান অইবার আগে যে মাইয়াফোয়ায়ে দেইক্যে, 1 বছর ফরে অনর চেহারা দেখিয়রে সন্দেহত ফরি গিয়ে। হদে ইবারে আঁই 1 বছর আগে দেইক্যিলাম দে হালা, এহন কেন রাঙা অই সুন্দর অই গিয়ে? বলে যে আল্লাহ তাআলার বরকতে, আল্লাহ তাআলা এই মাইয়াফোয়া ইবা আল্লাহর কোরআনর উসিলায় অনুযায়ী, কোরআন অনুযায়ী জীবন হাডাই দে তল্লা কোরআনর বরকতে আল্লায়ে আল্লাহর হুকুম অনুযায়ী মাইয়াফোয়া ইবা ঘরত জীবন হাডাই দে তল্লা হালা মাইয়াফোয়ার চামড়ারে আল্লাহ তাআলা নূরর তজল্লি দি আল্লাহ তাআলা মাইয়াফোয়া ইবার চেহারার মাঝে এক্কান সৌন্দর্য আনে নাকি ন আনে যে? তাইলে ইয়ান অইলদে আল্লাহর হুকুম মাননর এক্কান কামিয়াবির রাস্তা। মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, আঁই এদ্দে অনে যুদি কামিয়াবি অইবল্লা চাইদ্দে অইলে, কামিয়াবির দুসরা রাস্তা অইলদে আল্লাহ নারাজ অদে বেশি ডঁর ডঁর গুনাহ অক্কল আছে। এ ডঁর ডঁর গুনাত্তুন আঁই এদ্দে অনত্তুন বাঁচা ফরিবো। ডঁর ডঁর গুনার ভিতরে যারা কোরআন আর হাদিস লইয়েরে রিসার্চ গরের, মেরা মোহতরম দোস্ত বুজুর্গ, ইতারা হদ্দে ক্যাম্পর জমিনর ভিতরে এন এক্কান বেশি ডঁর গুনাহ আম অই গিয়ই, ধান্দাকিয় গুনাহ, ভান্ডাকিয় গুনাহ, সিতান্তনো গুনাহ, ফইতান্তনো গুনাহ। এ গুনাহ ইয়ান কি হারণে অয়, হইত ফারো না, মেরা মোহতরম দোস্ত বুজুর্গ? দুনিয়ার জমিনর মাঝে ইউনাইটি হদে ইবা, সমাজ হদে ইবা বেশি বড় আল্লাহ তাআলার ফক্কত্তুন নিয়ামত। ইউনাইটি সমাজবন্দি অই থাকন, মা এদ্দে বাফ ফুজিয়ান বেগ্গুন এক জাগাত থাকন। হালাতো ভাই, ফুতো ভাই, চাচাতো ভাই, জেঠাতো ভাই, এগেনা গুষ্টি বেগ্গুন এক ফারার মাঝে বন্দি অই থাকন। ইয়ান এক্কান উম্মতে মুহাম্মদিয়াল্লা এক্কান বেশি বড় দৌলত। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, আরকানর জমিন যেত্তে বাদ দি ফেলাই, আরকানর জমিনত্তু হিজরত গরি আইয়নর ফরে, আঁরার ভাই অই গিয়ে এক জাগাত, বইন অই গিয়ে আরেক জাগাত, আঁরার মা বাফ ফরি গিয়ে আরেক জাগাত, হালাতো ভাই, জেঠাতো ভাই, চাচাতো ভাই অই গিয়ে আরেক জাগাত। আরকানর জমিনত আছিলাম দে মেরা মোহতরম দোস্ত বুজুর্গ, বেগ্গুন এক জাগাত আছিলাম দে তল্লাই ঢুল বাজাইতে চাচারে, দাদারে শরমায় নে নাকি ন শরমা? সমাজর জিম্মাদার ইমাম সাব, খতিব সাবরে, মাদ্রাসাওয়ালারে, তবলিগিওয়ালারে শরমায় নে নাকি ন শরমা? বিন্না ফজরত উডিদ্দে অইলে আঁর চাচায় আঁর চেহারা দেখিবো, আঁর ইমাম সাব আঁরে দেখিবো, যিবা আঁর বাবার নেকা গরাইয়ে ইমাম সাবে আঁরে দেখিলে ইমাম সাবর চেহারা হালা অই যাইবোই। এন হইয়রে সমাজবন্দি আছিলাম দিয়া, ডঁর ডঁর গুনাত্তুন আঁরা বাঁচি থাকি ফাইজ্জিলাম নে নাকি ন ফারি? কিন্তু বাংলাদেশর জমিনর মাঝে রিফিউজির জমিনত আইয়নর ফরে মেরা মোহতরম দোস্ত বুজুর্গ, এক একজন এক জাগার মাঝে যেত্তে ফরি গিয়ই, বাফ এক জাগাত, মা এক জাগাত, ভাই বইনাইন এক জাগাত, হালাতো ভাইয়াইন, ফুতো ভাইয়াইন, চাচাতো ভাইয়াইন, জেঠাতো ভাইয়াইন, বেগ্গুন এক এক জাগাত ফরি গিয়ই। আর আঁত্তুন রাতিয়া ঢুল বাজাইতে শরম ন লাগে, নাট্য আনিয়েরে নাচাইতে শরম ন লাগে। মেরা মোহতরম দোস্ত বুজুর্গ, ফজরর ফরে যে মানুষ চেহারা আঁর দেখিবো, মানুষ ইবায় আঁরে ন চিনে, আঁইও ইবারে ন চিনি। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, এন্দিল্লা যেত্তে ইউনাইটি যেত্তে নষ্ট অই গিয়ই, সমাজ যেত্তে নষ্ট অই গিয়ই, আঁই এদ্দে অনত্তুন জেনার গুনাহ যিয়ান আছে, ইয়ান আরো বেশি আম অই গিয়ই। মেরা মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দে অনে যুদি এন্দিল্লা জেনার গুনাত্তুন যুদি গলি থাইবল্লা চাইদ্দে অইলে, আঁই এদ্দে অনে যুদি এন্দিল্লা ডঁর ডঁর গুনাত্তুন যুদি বাঁচি থাইবল্লা চাইদ্দে অইলে, মেরা মোহতরম দোস্ত বুজুর্গ, আঁরাত্তুন জেনার গুনাহ যিয়ান আছে ইয়ানরে বন্ধ গরা ফরিবো। জেনার গুনাহ কেনগরি বন্ধ গইজ্জুম? জেনার গুনাহ বন্ধ গরিবল্লা আঁরার মা বইনাইন অক্কলরে ছকিসিম্মা গুনাত্তুন হেফাজত ফরমা ফরিবো। হকিসিম্মা গুনাত্তুন যে? ছকিসিম্মা গুনাত্তুন আঁরার মা বইনাইন অক্কলরে যুদি ফাক ফবিত্র ফরিষ্কার রাখি ফারিদ্দে অইলে, আল্লাহর নবীর হাদিস অনুযায়ী এই সমাজ ইয়ানর মাঝে আল্লাহ তাআলা শান্তি নাজিল গরিবো। হকিসিম্মা যে? ছকিসিম্মা। ও ফর্দানশীন মা বইনাইন অল, অনে যুদি এই ছকিসিমর ভিতরে যুদি ন থাকন দে অইলে আলহামদুলিল্লাহ, যুদি এই ছকিসিমর সিফত যিন মাইয়াফোয়াইন্দর বয়ান গরিবো, ইন যুদি অনর ভিতরে থাকে দে অইলে, অনে আজি অইতে লইয়েরে তওবা গরন, আল্লাহ তাআলা অনর ঘরর মাঝে শান্তি নাজিল গরি দেহাইবো। মেরা মোহতরম দোস্ত বুজুর্গ, তাইলে জেনার যদি সমাজরে বাঁচাইবল্লা চাইদ্দে অইলে, জেনার গুনাত্তু যদি গেরামরে বাঁচাইবল্লা চাইদ্দে অইলে, জেনার গুনাত্তু যদি এলাকারে বাঁচাইবল্লা চাইদ্দে অইলে, জেনার গুনার হারনে মানুষ আজাদিয়র রাস্তা ন ফাদ্দে ইয়ানত্তুন বাঁচাইবল্লা চাইদ্দে অইলে, আঁরাত্তুন আঁরার ফুজ্জিয়াইন্দরে, মাইয়াফুয়াইন্দরে, বিবিয়াইন্দরে ছ কিসিম্মা গুনাত্তুন হেফাজত ফরমা ফরিবো। 1 নম্বর মেরা মোহতরম দোস্ত বুজুর্গ, 1 নম্বর অইলদে এহসান জিতলানে ওয়ালি আওরাত। আঁই এদ্দে অনর ঘরর ভিতরে কিছু মাইয়াফুয়াইন আছে দে, যে মাইয়াফুয়াইন্দে স্বামীর জবানত্তুন হতায় হতায় এহসান জিতলা। আঁরে বিয়া গরিবার সময় আঁর মায়ে ন দে দে কি আছে, বাফে ন দে দে কি আছে, আঁর জিনিস বেগ্গুন হাইয়রে আঁরে কেল্লা জ্বালর, এন হইয়রে ঘরর ভিতরর মাইয়াফুয়াইন্দে হনো হনো সময় জবানত্তুন এহসানর বিফরীত, এহসান গইজ্জে দে ইয়ানর খোঁড়া দে দে মাইয়াফুয়াইন ঘরর ভিতরে আছে না নাকি নাই? ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরদফুয়া, এহসান জিতলান, এহসান জিতলানর হারনে, এহসান গইজ্জে দে ইয়ানর খোঁড়া দঅনর হারনে, অনে অনর স্বামীর 23 বছর, 30 বছর, 50 বছর খেদমত গইজ্জো দে, এক শব্দর হারনে 50 বছর খেদমত বেগ্গুন ফানি বনি গিয়ই। মেরা মোহতরম দোস্ত বুজুর্গ, আল্লাহ পাক রব্বুল আলামিন কুরআনে কারীমর মধ্যে ফরমার, ইয়া আইয়ুহাল্লাযীনা আমানু লা তুবতিলু সাদাকাতিকুম বিল মান্নি ওয়াল আযা। ও ইমানদার মানুষ অল, মসজিদর মাঝে ফ্যান লাইগ্গের আর ফ্যানর ব্যবস্থা গরি দিয়ো। টাইলস গরাইবল্লা টাইলস লাগের আর টাইলসর ব্যবস্থা গরি দিয়ো। কওজাট কার্পেট লাগের আর কার্পেটর ব্যবস্থা গরি দিয়ো। হসুয়ার লাগের আর বেড়া লাগের আর যা যা লাগের বেগ্গুনর ব্যবস্থা গরি দিয়ো। আরেক দিন্না জবানত্তুন যদি এন উগ্গুয়া শব্দ বাইর গইজ্জো, আঁরা ইন দিয়ি, ইন দিয়ি, ইন গইজ্জি, তারফরে আঁরে মসজিদর সভাপতি ন বানার। হনো এক্কান রাস্তা দি অনে যে এক্কান এহসানি গইজ্জো, এ এহসানির যদি খোঁড়া যদি মানুষর সামনে দি ফেলাইয়ো দে অইলে, আল্লাহ তাআলা হদ্দে, ও মুসলমানর মাইয়াফুয়া মরদফুয়া, তুই যতদিন ফইজ্জন্ত সোয়াবর বাকি বন্নিলি, তোর আমল ইয়ান নষ্ট অই গিয়ই। ও মাইয়াফুয়া, মরদফুয়া যেঁত্তে বিফদত ফইজ্জিল, মাইয়াফুয়া যদি জামাইর মহব্বত গরিয়া যদি নেককার মাইয়াফুয়া অদ্দে অইলে, কিছু কিছু মাইয়াফুয়াইন অল আছে, নিজর জামাই বিফদত ফইজ্জে দে অইলে, ও নিজর বউর ঘরত্তুন, ভাইয়ত্তুন, বইনত্তুন, মাত্তুন, বাফত্তুন হাঁদি রাঁদি আনিয়রে নিজর স্বামীর চিকিৎসার খরচর ব্যবস্থা গরে না নাকি ন গরে? এন এন ঘরর মাঝে নেককার নেককার মাইয়াফুয়াইন অল আছে, ফুজ্জিয়াইন জ্বর ফরেদ্দে ঘর বাঁধি ন ফারের, ঘর ভাঙা শুরু অই গিয়ই, জামাই গরিব দে এতল্লাই বউর ঘরত্তুন যেন্তু ফারে ইন্তু তোয়াই আনিয়রে ঘররে ছানি দিয়ে দে মাইয়াফুয়াইন আছে না নাকি নাই? বউত ডইল্লা ফরমাবরদার মাইয়াফুয়াইন অল আছে। 24 ঘন্টা জামাইর দুঃখ সুখ বুঝিয়রে, জামাইর খেদমত গরিয়রে, বউর ঘরত্তুন, ভাই বইনাইন্তত্তুন মাগি খুজি আনিয়রে, জামাইর চেহেরারে তাজা রাখে দে মাইয়াফুয়াইন আছে না নাকি নাই? ও মা অল্লে, অনে যদি আরেক দিন স্বামীর হনো এক্কান বেতাইল্লা হালত দেখিয়রে, অনর জবানত্তুন যদি এক্কান শব্দ বাইর গরি ফেলাইয়ো দে অইলে, আঁই তোঁয়ারে আঁর মাত্তুন ইয়ান মাগি আইন্নিলাম, আঁর ভাইয়ত্তুন ইয়ান মাগি আইন্নিলাম, আঁর ফাইজ্জা মানুষত্তুন তোঁয়াল্লা ইয়ান মাগি আইন্নিলাম, তোঁয়ারে এত কিছু গইজ্জি, তারফরে আঁর নাফরমানি গরর, আঁরে জ্বালর। এন হইয়রে ফুরান হাইল্লা জিনিস ইন যদি অনে খোঁড়া দি ফেলাইয়ো দে অইলে, আল্লাহর নবীর হাদিস অনুযায়ী অনর আমল ইন বেগ্গুন বরবাদ অই গিয়ই। মেরা মোহতরম দোস্ত বুজুর্গ, আল্লাহ কোরআনে কারীমর মধ্যে উদাহরণ দিয়ে, فمثله كمثل صفوان عليه تراب فأصابه وابل فتركه صلدا لا يقدرون على شيء مما كسبوا. ও ফর্দানশীন ভাই বইনাইন অল, আঁই এদ্দে অনে আরকানর জমিনত্তুন আবির সম্মাদে বহু মানুষ অক্কল ছড়া ফারাইয়রে আইস্যে না নাকি ন আইয়ে? বহু মানুষ অক্কল ফাহারর দুম্বুরত্তুন ফারাই ফারাইয়রে, ফুক্কুলর অহারির মাঝে মানুষ আইস্যিল, ইনর হালত ফুছার গরি চাইলে, রাইত গিয়ে দে, দিন গিয়ে দে, দুধর জাদু অক্কলরে কুলত লইয়রে, এন এন মাইয়াফুয়াইন, বিয়লি মাইয়াফুয়াইন, একদিন বাইশ্যা অইয়ে দে, দুদিন অইয়ে, তিন দিন অইয়ে, এত বড় বড় ফাহাড় ইন হত হষ্ট গরিয়রে, ফাহাড় ইনরে ফারি দিয়রে আইস্যইল্যে মা বইনাইন অল। অনরা আবির সম্মাদে, হনো হনো ছড়ার মাঝে, তেলতেইল্লা তেলতেইল্লা ফাত্তর দেইক্কো নাকি ন দেখো? শিল, শিল। দদারা দে হদুন শিল আছে দিয়া? ফাড়া বানা দে শিল হদুন নাই, উতা বানা দে শিল হদুন নাই? হনো হনো ছড়াত্তুন আবির সম্মাদে এন্দিল্লা হদুন ফরিষ্কার শিল দেহা যা, ফরিষ্কার। আল্লাহ তাআলা কোরআনে কারীমর মধ্যে এন্দিল্লা শিলর মেসাল দিয়েরে হদ্দে, এন শিল যে শিল তেলতেইল্লা শিল, হনো হারনে দলাইন্না আইয়রে শিলর মাঝে যুদি বালু জমি গিয়ে দে অইলে, আবার আর উগ্গা দলাইন্না আইয়রে এন ফানি গিয়ে যে ফানির হারনে তেলতেইল্লা শিল ইবার মাঝে বালু আই লাগি গিল গই দে, উগ্গা বালু ফইয্যন্ত নাই। ফইলা হাইন্দা বাই আইস্যে, অথবা বালুর স্তর উগ্গা হন্তু আই জইম্মে গই, ফাত্তর ইবার কি জমি গিয়ে? বালু জমি গিয়ে। আল্লাহ কোরআনত উদাহরণ দেদ্দে। ফাত্তর ইবার মাঝে তেলতেইল্লা জজ্জেহা ফাত্তর ইবার মাঝে বালু জমি গিয়ে। আবার যুদি তুয়ান উগ্গা আইস্যে দে অইলে, ফানি উরুত উরুত গিয়ে দে অইলে, ফাত্তর ইবার মাঝে হনোদিন বালু থাইবো? ইয়া মেরা মোহতারাম দোস্ত বুজুর্গ, যে তেলতেইল্লা ফাত্তরর মাঝে হন্তু বালু হদুন আইয়েরে জম্মিল গই, এ ফাত্তর ইবা হনো এন্দিল্লা ফাত্তর ন, বালু ইনরে লাগাই রাকে দে এন্দিল্লা ফাত্তর ন। উরুত গরি যুদি ফানি ফইজ্জে দে অইলে, ফানির ডলাইন্নায়ে, ফানির বানায়ে, ফাত্তর ইবা যেন্দিল্লা ফরিষ্কার অই যাইবোই। ইয়া আঁইয়েদ্দে অনে যুদি এহসান গরনর ফরে, মরতফুয়াইন্দে মরতফুয়াইন্দরে, মরতফুয়াইন্দে মাইয়াফুয়াইন্দরে, মাইয়াফুয়াইন্দে মরতফুয়াইন্দরে, নিজর ঘরর বিবিয়াইন্দে জামাইয়াইন্দরে যুদি এন্দিল্লা এহসান গরনর ফরে মা, অনে যুদি এহসানরে একদিন না একদিন কুড়া দিয়ন দে অইলে, আল্লাহ তাআলা কোরআনে কারীমর আয়াত অনুযায়ী হদ্দে, ولا تبطلوا صدقاتكم بالمن والأذى، لا تبطلوا। তোঁয়ারা এহসান জিতলাইয়রে, এহসানর কুড়া দিয়রে, তোঁয়ারা যিন স্বামীরে খেদমত গইজ্জো দে সদকার সওয়াব ফাইয়ো, বউরে খেদমত গইজ্জো দে সদকার সওয়াব ফাইয়ো, অরিরে খেদমত গইজ্জো দে সদকার সওয়াব ফাইয়ো, ফুজ্জিয়াইন্দরে খেদমত গইজ্জো দে সদকার সওয়াব ফাইয়ো। অনর এহসানর কুড়া দনর হারনে সদকার সওয়াব ইন বেগ্গুন নষ্ট অই গিয়ে, নাউজুবিল্লাহ। তইলে 1 নম্বর গুনাগার মাইয়াফুয়া, মেরা মোহতারাম দোস্ত বুজুর্গ, যে মাইয়াফুয়া হতায় হতায় এহসানর কুড়া দে, জামাইরে কুড়া দে, ভাইবইনাইন্দরে কুড়া দে। আঁইয়েদ্দে অনে নিজর গুরা গুরা ভাইয়াইন্দরে হাবাইলাম, আঁর গুরা গুরা ভাইয়াইন্দরে হাবনর হক আঁররে জিম্মা আছিল, বাবা মরনর ফরে, মা মরনর ফরে, আঁই ফুতররে, আঁই ভাইয়ররে জিম্মা আছিল। আরেক দিন আঁই বড় অইয়রে তোরারে আঁই হাবাই দে, এতাল্লাই আঁর মাথারত্তুন বইয়রে উইন চদ্দে নেকি? এন হইয়রে যুদি বাইল্লা হালর তোঁয়াত্তু জিম্মা আছিল দে, তুঁই জিম্মা আদায় গইজ্জো, কিন্তু তুঁই ইয়ান কুড়া দনর হারনে তোঁয়ার আমল বরবাদ অই যাইবো। এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, ছ কিসিম্মা গুনাগার মাইয়াফুয়া, এক কিসিম্মা মাইয়াফুয়ার নাম অইলদে এহসানর কুড়া দইয়া মাইয়াফুয়া। আঁরার ঘরর ভিতরে এইল্লা মাইয়াফুয়াইন আছে নাকি নাই যে? খেয়াল রাখিবান। ছ কিসিমত্তু হ কিসিম গিয়ে? এক কিসিম গিয়ে। এরফরে 2 নম্বর মাইয়াফুয়া تیز زبان والی عورتیں। যে মাইয়াফুয়ার হতা ধরো, জামাই এক্কান হইলে মাইয়াফুয়া 10আন বাইর গরে। 5 টিঁয়া গাল বন্ধ গরি রাখিতে হইলে, সিআইডি সাবর সামনে বিচারত গিয়ে, হেড মাঝি, সেট মাঝি, ব্লক মাঝির সামনে বিচারত গিয়ে, বেগ্গুনে হদ্দে মাইয়াফুয়া তুই ন মাতিস, কিন্তু মাইয়াফুয়া জবান কি নাই নি ফারে? সামাল দি নাই নি ফারে। মেরা মোহতারাম দোস্ত বুজুর্গ, বদজবান ওয়ালি মা দে বইনাইন অল, অনে মনে গরন দে ইয়ান এক্কান আঁর ফিতরত, ইয়ান অনর ফিতরত ন, অনে চাইলে ফাল্লাইত ফারিবা। বদজবান ওয়ালি মাইয়াফুয়াইন খেয়াল রাখিবা, জামাইত্তুন আরো হতা দিয়ান হঅ, জামাইর মনর মাঝে হষ্ট দে, বিনা দোষে হঅর হরিস দিয়ে যেহানর মাঝে মনর মাঝে হষ্ট দে। ও ফর্দানশীন মা বইনাইন অল, অনে যুদি বদজবানি অইয়ে দে অইলে, ইনত্তু যুদি ফিরি ন আইয়ে দে অইলে, আল্লার নবীর হাদিস অনুযায়ী অনে 2 নম্বরর মাঝে বেশি ডঁর গুনাগারি মাইয়াফুয়া। বদজবানি ইয়ানর হারনে মানুষর দিলর মাঝে হষ্ট ফা। আল্লার নবী হাদিসর মধ্যে ফরমার, من آذى مسلما فقد آذاني، ومن آذاني فقد آذى الله। ও মা বইনাইন, অনর জবান দ্বারা মানুষরে হষ্ট দিতে লাইগ্যো। ও মা বইনাইন অলে, অনর জবান দ্বারা অনর স্বামীরে হষ্ট দিতে লাইগ্যো, হঅর হরিরে হষ্ট দিতে লাইগ্যো। অনর জবান দ্বারা যুদি অনর জামাইরে, অনর হঅর হরিরে হষ্ট দিয়ো দে অইলে, এ হষ্ট ইয়ান শুধু জামাইরে দিয়ো দে ন। ও জামাই, তুঁই মাইয়াফুয়াইন্দরে দিয়ো দে ন। ও সমাজর মানুষ, একজনে আরেকজনরে হষ্ট দিয়ো দে ন। আল্লার নবী ফরমার, فقد آذاني। হদ্দে তুঁই আঁই নবীরে হষ্ট দিয়ো, নাউজুবিল্লাহ। ومن آذاني فقد آذى الله। ও মুসলমানর মাইয়াফুয়া, মরতফুয়া, অনে অনর জামাইর দিলর মাঝে হষ্ট দিয়ো দে ন। আঁই নবীর দিলর মাঝে হষ্ট দিয়ে দে ন, স্বয়ং আল্লাহ পাক রব্বুল আলামিন অনর লইয়েরে নারাজ অই গিয়ে, নাউজুবিল্লাহ। তইলে আল্লাহ নারাজ অদে যে 2 নম্বর আমল যেক্কান জেনার গুনাহ আম অই যার গই, কিয়র হারনে অর? আঁরার মা বইনাইন অক্কলর হারনে অর। হন্ডইল্যা মা বইনাইনর? 2 নম্বরর মাঝে অইলদে যে মাইয়াফুয়ার তেজ জবানি, যে মাইয়াফুয়ার জবান হারাফ, ইবার হারনেও সমাজর মাঝে জেনা আম অই যাগই। হদে হুজুর, জবান এইল্যা অইলে কিল্লাই জেনা আম অইতো? ওই জবান এন্দিল্যা অইয়ে, জামাইরে হষ্ট দিয়ে, জামাই হদ্দে কি আর একজন, অদে বোন বিয়া গইজ্জি দে আজিয়ে 17 বছর অই গিয়ে, হনো দিন এক্কা জবানত্তু শান্তি ন ফাইলাম, দে এক্কা আজ্জু লাগে দে এক্কা, জবানত্তু শান্তি ফাতে এন্দিল্যা উগ্গুয়া বউ বানাইবল্লা আজ্জু লাগে। হন না নাকি ন হন? হত ডইল্যা মরদ অক্কল দে হইতে পারে না, দ্বিতীয় বিয়া গরিবল্লা জামাই অলে। তো বেডাইন্তে ন হন তো, অনত্তু ঘরর মাঝে বউ উগ্গুয়া আছে জানো নে? মানি, ইতাত্তু যদি আর উগ্গুয়া বিয়া গইত্তো মনে অইতো অইলে, ঘরর মাঝে বউ আছে ইবা ফেরেস্তা অইলে ইবারে এব্বারে কি বানাই ফেলাইবো? ফেরোইন কি হদে, জাহিলিয়তর জমানার মাইয়াফুয়াইন্তর ডন বানাই ফেলাইবো। এব্বা গম মাইয়াফুয়া। ইবার হারাফ জিনিস শুধু বয়ান গইত্তে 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 গম মাইয়াফুয়া কিন্তু গম। কিন্তু ইতাত্তু আর উগ্গুয়া বউ মাথাত গইল্লে দে, উবার মুজম্মত বয়ান গরেদ্দে বারবার। অনত্তু বউ আছে দে ন নে, ইবা গম ন নে, ইবা অনরে শান্তি ন দে। হদে বিশ্বাস গইজ্জো, আজিয়ে 13 বছর অই গিয়ে দে, আঁই হনোদিন ঘরর মাঝে বিছানার মাঝে সুন্দর গরি ঘুম যাই ন ফারি। এন হইলে মাইয়াফুয়া ইবা হদে ইন্না লিল্লাহ, তওবাতিল্লাহ, আস্তাগফিরুল্লাহ, জামাইর লই এন্দিল্যা আচরণ গরো নাকি? আঁই অইলে জামাইরে এব্বারে ঘরত্তুন আইলতে ন দিয়ুম। এন হইলে ইতে ইবার মিক্কা মহব্বত বাড়ে না নাকি ন বাড়ে? জেনার রাস্তা খুইল্লে নিয়া। কিয়র হারনে খুইল্লে? মাইয়াফুয়ার কি জবানির হারনে? বদ জবানির হারনে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, বদ জবানির হারনে, মাইয়াফুয়াইন্তত্তুন জবান কষ্ট কঠিন অনর হারনে, শব্দ ডঁর ডঁর অনর হারনে, জামাইর দিলর মাঝে সেনা লাগে, জামাইয়ে হষ্ট ফা। জামাইয়ে ঘরর মাঝে ফুজ্জিয়াইন্তর সামনে বয়ান গরি ন ফাইল্লেও, হমস কম দুসরা উগ্গুয়া মাইয়াফুয়ার সামনে অইলেও মোবাইলর মাধ্যমে বয়ান গরি দে। আবার ইয়ান তো জেনার রাস্তা খুলাইয়া। এতল্লাই 2 নম্বর মাইয়াফুয়া, যিবা বদজবানি মাইয়াফুয়া। আল্লাহ কোরআনে কারীমর মধ্যে ফরমার, يا أيها الذين آمنوا لا تبطلوا صدقاتكم بالمن والأذى। ওয়াল আযা মানি হষ্ট দঅন, দুঃখ দঅন মানুষরে। এ দুঃখ দিয়েরে অনর আমলনামা নষ্ট ন গইজ্জো, আমলনামা বরবাদ ন গইজ্জো। ইনসান জাতিরে হষ্ট দিলে আল্লাহ বরদাস্ত ন গরে, আল্লাহ তোঁয়ার আমলনামারে লাল হলম মারি দিবো লাইবো। মানুষরে হষ্ট দিলে আল্লাহ বেজার অ, রসুল বেজার অ, মানুষর দিল বেজার অ। আল্লাহ হদ্দে ইন তো বানাইয়ি দে আঁই। তুই আঁই বানাইয়ি দে দিলর মাঝে কি দর, হষ্ট দর। তোর আমলনামা লাল করস। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, 2 নম্বরর মাঝে অইলদে বদজবানি মাইয়াফুয়াইন। ও ফরদানশীন মা বইনাইন অল, অনর জবান যদি ফরিষ্কার থাকে দে অইলে ভালা, বদজবানি যদি অয় দে অইলে অনরে আমেল অক্কলে, তজরবাকার অক্কলে অনরে দুইয়ান আমল দিয়ে। এক্কান আমল অইলদে মেরা মোহতারাম দোস্ত বুজুর্গ, অনে বারবার বারবার মুখ ধুয়াত থাকিবান, নামাজর সময় বারবার মুখ ধুয়াত থাকিবান। আর নামাজর টাইম ন অইলেও মুখর মাঝে ফানি দি দিয়রে এবাদতর নিয়তে অজু বানাইবান, নামাজর নিয়তে অজু বানাইবান, জিকিরর নিয়তে অজু বানাইবান। অজু থাকিলেও সওয়াব হাসিল গরিবল্লা, কুরবত হাসিল গরিবার নিয়তে অজু বানা যা। হদ্দে অনে বারবার অজু বানাইবান, বারবার অজু বানাইবান। অজু থাকিলেও নামাজর সময় অনত্তু ফরিষ্কার থাকিলেও বারবার কি বানাইবান? অজু বানাত থাকিবান। অনর অজু বানার বরকতে আল্লায়ে অনর বদজবানিরে আল্লাহ তাআলা নরম জবানি বানাই দিবো, আলহামদুলিল্লাহ। এক্কান আমল। 2 নম্বর আমল মেরা মোহতারাম দোস্ত বুজুর্গ, ও ফরদানশীন মা বইনাইন অল, অনর জবান যদি হারাফ অদ্দে অইলে, জবান যদি উজু গইত্তো মনে অদ্দে অইলে, অনর দুসরা আমল অইলদে জবান ইয়ানরে জিকিরত্তুন হালি ন রাকিবা। জিকির মানি শুধু ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। শুধু ইন ফরাত থাকিলে শুধু ইন এগ্গুনরে জিকির হঅ দে ন, ইনর নামও জিকির, ঠিক আছে। অনে যদি কোরআনে কারীম তেলাওয়াত গরি জানন দে অইলে, কোরআন শরীফ ফরন দে অইলে, ইয়ানর নামও জিকির। জিকিরর ফরে ফরে বেশি বেশি কোরআন তেলাওয়াত গরিবা, আল্লায়ে অনর জবান ইয়ানরে, তেজি জবান ইয়ানরে আল্লাহ তাআলা একেবারে নরমি জবান বানাই দিবো, আলহামদুলিল্লাহ। ফারিম নদি ইনশাআল্লাহ? শুধু বেডিয়াইন ন, মরতফুয়াইন্তর ভিতরে বেডিয়াইন্তর গরম অইলে তো ঠিক আছে, মরতফুয়াইন্তর জবান হারাফ অইলে বউত মুশকিল অই যাগই। ঘরর গিনে বরদাস্ত গরি ন ফারে দে ন ফারে, মা বাফর তো বরদাস্ত গরি ন ফারে। মাইয়াফুয়ার জবান হারাফ অইলে তো শুধু জামাইরে হষ্ট দে না, ইবা মা বাফর ঘরত্তু হডে গিয়ই, জামাইর ঘরত গিয়ই। আর জামাইর যদি জবান হরাফ অদ্দে অইলে জামাইর মায়ে হষ্ট ফা, বাফে হষ্ট ফা, বউইন্দে হষ্ট ফা, জারফুয়াইন্দে হষ্ট ফা, মরতফুয়াইন্দে হষ্ট ফা। এতল্লা মরতফুয়াইন্দর জবান হরাফ অইলে খুব কঠিন মুশকিল। তো তারাও এই দুইয়ান আমল গরেদ্দে অইলে বারবার অজু বানা, নামাজর সময়, এবাদতর সময়, জিকিরর সময়, কুরবত লিল্লাহ, আল্লাহ তাআলার কুরবত হাসিল গরিবাল্লা, হ্যাঁ, সওয়াব হাসিল গরিবার নিয়তে অজু বানা যা। এইল্লা বারবার অজু বানাত থাকিবান। আর কোরআনে করিম আর জিকির অনত্তু যেন্দিল্লা আইয়ে, কোরআন ফরাত থাকিলে আরো বেশি তরাতরিত্তু তরাতরি জবানরে আল্লাহ মিষ্টি বানাই দিবো। এই দুইয়ান আমল গরন দে অইলে অনর বদজবানি শেষ অই যাইবো ইনশাআল্লাহ। তাইলে ছ কিসিম্মা গুনাগারি মাইয়াফুয়াইন্দর ভিতরত্তু হ কিসিম্মা গিয়ে যা? এক কিসিম কি যে? হরাই গিয়ে? জি? এক কিসিম কি হন? এহসান জিতলানে ওয়ালি। এহসানর বদলা লইয়া, বা এহসানর কুঁড়া দইয়া, বাইট্টা হতা মাইল্লা হতা এহসানর কি দইয়া? কুঁড়া দইয়া। ইবা মরতফুয়া অইলক, মাইয়াফুয়া অইলক। কিন্তু এই তরিকা ইবা অনুযায়ী হাস গরি মাইয়াফুয়াইন্দরে বেশি হইয়ে। মাইয়াফুয়াইন্দরত্তুন এহসান। آمين. والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, গুনাহগার বান্দা, সিয়াকার বদকার বান্দা, অনর শাহী দরবারত হাত তুলি আল্লাহ। আয় আল্লাহ, মেহেরবানি গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত সগিরা গুনাহ, কবিরা গুনাহ মাফ গরি দও আল্লাহ। আয় আল্লাহ, আঁরার মা বাবা, দাদা দাদি, নানা নানি, এগেনা গুষ্টি অল যারা কবর বাসিন্দা বইন্যে, তারা ফত্যেকর কবররে জান্নাতর বাগান বানাই দিও আল্লাহ। আয় আল্লাহ, যে সমস্ত মা বাফ অলে আঁরারে ছোডত্তুন বড় বানাইতো যাই হদুন হষ্ট গইজ্জে আল্লাহ। আয় আল্লাহ, ছোডবেলায় মায়ে হত রাইত ফইজ্জন্ত ঘুম যাই ন ফারে, বাফে হতদিন ফইজ্জন্ত ঘর চোখে ন দেখে, ফুঁজি আইন্দল্লাই রোজগার গইত্তো যাই। আয় আল্লাহ, হত জনর আল্লাহ, গালালি ফুনি ফুনিয়রে নিজর ফুঁজি আইন্দল্লা টিঁয়া ফুইসা হামাই ঘরত আইন্দিল্লে বাফ। আয় আল্লাহ, এন্দিল্লা মা দে বাফ যারা, আয় আল্লাহ, তারা ফত্যেকজনর মা বাবার কবররে জান্নাতর বাগান বানাই দও আল্লাহ। আয় আল্লাহ, যারা মোহাম্মদ আল্লাহ, হারেস সাহেব আজিয়া ওয়াজটারে কায়েম গইজ্জে আল্লাহ, ফুন্নিদে নাকি তার মা দুনিয়াত্তু ইন্তেকাল অই গিয়ে আল্লাহ। আয় আল্লাহ, মা দুনিয়াত্তু মারা যনর ফরে ফুঁজি আইন্দে বুঝিত ফারে দে মা কত বড় দৌলত আল্লাহ। আয় আল্লাহ, বাফ মারা যনর ফরে বুঝিত ফারে দে বাফ কত বড় দৌলত আল্লাহ। আয় আল্লাহ, রব্বুল আলামিন, জনাব হারেস সাহেব আল্লাহ, মোহাম্মদ শাহ, আনোয়ার শাহ আল্লাহ, তারা মারে হারাই আল্লাহ, অনর দরবারত হাত তুইল্লে আল্লাহ। আয় আল্লাহ, রব্বুল আলামিন, তারার মার কবররে জান্নাতর বাগান বানাই দও আল্লাহ। আয় আল্লাহ, তারার দাদা দাদি, নানা নানি, এগেনা গুষ্টি অল জেডাইন যারা দুনিয়াত্তুন ইন্তেকাল ফরমাই আল্লাহ। আয় আল্লাহ, নাতি ছোড থাকিতে দাদা দাদি, নানা নানি নাতিরে হত ফছন্দ গইত্তো আল্লাহ। আয় আল্লাহ, শুদ্ধর মা দে বাফে যদি নাতিরে মাইত্তো চাইলে, নানা নানি হনদিন বরদাস্ত ন গইত্তো দে, এন্দিল্লা নানা নানি দুনিয়াত্তুন ইন্তেকাল ফরমাই আল্লাহ। আয় আল্লাহ, নাতি আইন্দরে ছোড থাইতে যেন্দিল্লা গরিয়রে মহব্বতর নজরে চাইতো, আয় আল্লাহ, অনেও তারার কবরর মাঝে ফেরেস্তা দিয়রে মহব্বতর নজরে চইয়া বানাই দও আল্লাহ। আয় আল্লাহ, রব্বুল আলামিন, আজিয়ার ওয়াজ ফরাইয়ানরে তার মাল্লাই নাজাতর উসিলা বানাই দও আল্লাহ। আয় আল্লাহ, জনাব মোহাম্মদ ফাইজল সাহেব দোয়া চাই আল্লাহ, তার মনর আশা দিলর আশারে ফুরা গরি দিও আল্লাহ। আল্লাহ, আঁরা যারা হাত তুইল্যি মাথার মাঝে যত কর্জ টিঁয়া আছে আল্লাহ, আয় আল্লাহ, জনাব মুহাম্মদ ফাইসল সাহেব সহ, আয় আল্লাহ, আঁরা বেগ্গুনরে কর্জত্তুন আলাদা অইয়েরে শান্তিভাবে জীবন হাডাইয়া বানাই দিও আল্লাহ। اللهم اكفنا بحلالك عن حرامك واغننا بفضلك عمن سواك. যত বড় কর্জ থাকিব থাকক, এই দোয়া মানুষে বেশি বেশি ফরেদ্দে অইলে মানুষ ইবার কর্জরে দূর গরি দিবা অই জানন আল্লাহ। আয় আল্লাহ, আঁরা ইয়ানর আশায় আবার ফরির, اللهم اكفنا بحلالك عن حرامك واغننا بفضلك عمن سواك. হায় আল্লাহ, কর্জ লই দিন হনো নাচ গান গরিবল্লাই নয় আল্লাহ, নিশা হাইবল্লাই, মদ হাইবল্লাই, জুয়া খেলাইবল্লাই নয়। নিজর ফুজ্জিয়ান হাবাইবল্লাই, মা বাবরে সহযোগিতা গরিবল্লাই কর্জ লই দিলে আল্লাহ। হায় আল্লাহ, মহব্বতর নজরে চাই যেদুন মানুষ আত তুইল্যে জনাব মুহাম্মদ ফাইসল সাহেব সহ, হায় আল্লাহ, বেগ্গুনরে কর্জর টিঁয়া কর্জর মাঝে আদায় গরিয়রে মাথারে ফাতল গরি আইবার তৌফিক নসিব ফরমাই দও আল্লাহ। আয় আল্লাহ, জনাব মুহাম্মদ ফাইসল সাহেব সহ আল্লাহ, জনাব মুহাম্মদ হারেস সাহেব মারে হারাইয়েরে হাত তুইল্যে আল্লাহ। আজিয়ার ওয়াজ ফরা শেষ গরি কিছু মানুষ ঘরত যাইয়েরে মারে মা হই ডাক দিবো আল্লাহ। বাফরে বাফ হই ডাক দিবো আল্লাহ। জনাব মুহাম্মদ হারেস সাহেবর বাফত্তুন মা নাই, বাবা নাই আল্লাহ। আল্লাহ, যিবাত্তুন মা নাই, বাফ নাই, এতিম বনি অনর দরবারর মাঝে হাত তুইল্যি আল্লাহ। হায় আল্লাহ, আঁরা অইন্য ফুজ্জিয়াইন্দর মা বাফ বনি গেলি আল্লাহ, এখনো ফইয্যন্ত মা এদ্দে বাফর হতা ভুলি ন ফারি আল্লাহ। মা হদ্দে ইবা হত বড় দৌলত, মারে গালালি গইল্যেও, বাফরে গালালি গইল্যেও, মার লই ন মাতিলেও, বাবার লই ন মাতিলেও, ফুয়ারে যদি ফুলিশে ধরি লই গিয়ে অইলে আর মা দিলে বরদাস্ত ন অয় আল্লাহ। আল্লাহ, মা অত বড় সম্পদ। মা বাবা আঁর লই গুস্সা অইলেও, আঁই ফুতরে যদি 10 জনে ধরি রাস্তার মাঝে মারের অইলে মা দিল বরদাস্ত ন গরে, বাবার দিল বরদাস্ত ন গরে। হায় আল্লাহ, দৌড়ি যাইয়েরে মায়ে হদ্দে, দুনিয়ার মানুষ আঁর ফুতরে ন মাইজ্জো, আঁরে মারো। বাবায়ে যাইয়েরে হদ্দে, দুনিয়ার মানুষ আঁর ফুতরে ন মাইজ্জো, আঁরে মারো। এন হইতো দে মা এদ্দে বাফ যাত্তু হারি গিয়ই। হায় আল্লাহ, এন এক্কান জাগাত গিয়ই যে জাগার মাঝে হনো টেলিফোন ন চলে, মোবাইল ন চলে, আল্লাহ। সুদ ন চলে, ঘুষ ন চলে, আন্দাইর জাগার 3.5 হাত মাটির ভিতরে হনো খবর ন ফাম আল্লাহ। হায় আল্লাহ, এক্কান এক্কান হতা মনত উডিলে, মারে যদি আরেকবার ফাইতাম, ও মা, আঁই তোঁয়ারে গুস্ত চালান দিয়েরে এক লোকমা খানা হাবাই দিবল্লা লাগিল দে ন ফারি আল্লাহ। আল্লাহ। ফর্দানশীন মা বোনাইন অক্কল আত তুইল্যে দে, আঁত্তু মা আছে নাই ন জানি আল্লাহ, মা হারা বাফ হারা হনে আত তুইল্যে ন জানি আল্লাহ। আল্লাহ, মেহেরবানি গরি আঁরার মা বাবার কবররে জান্নাতর বাগান বানাই দও আল্লাহ। মা এদ্দে বাফ যেতক্ষণ জিয়াদা থাকিবো, ততক্ষণ বুঝনত ন আইয়ে। মা এদ্দে বাফরে হাঁদত তুলিয়েরে কবরস্থান বরাবর লই যাই। মুর্দা দেখিলেও মারে দেখিবার লাগিতো আল্লাহ। সাডাল যেত্তে চাবাই দিয়ো মার সাদা হঅর দেহা যায়। ও মা, এতক্ষণ দেখিবার লাগি মা। সাডাল যেত্তে চাবাই দিয়ার মা এদ্দে বাফরে দেখিবার সুযোগ নাই। মা, দুনিয়াত থাকিতে আঁই ঘুম যাইলে তুই আঁরে ননে বালুশ মাথাত্তু লরি যাইলে বালুশ মাথার তলে গরি দিতি দে মা। ও মা, যেত্তে সাডাত্তু লামি যাইতাম গো মা, তুই ননে আঁরে টানিয়রে সাডাত তুলি দিতি দে, কাউজাত কার্পেটত তুলি দিতি দে মা। তুই কবরর মাঝে বিছানা ফাইয়স নে ন জানি, ফুতরে বিছানার ব্যবস্থা গরি দিলি, বালুশর ব্যবস্থা গরি দিলি। হায় আল্লাহ, অনর কাছে দরখাস্ত গরি আল্লাহ। জনাব হারেস সাহেবর মা সহ, দাদা দাদি, নানা নানি সহ, জেডাইন সহ, যেদুন আঁরা আত তুইল্যি মা বাফ মারা গিয়ে, দাদা দাদি, নানা নানি, হউর হউরি মারা গিয়ে। বেগ্গুনে যিন আঁরারে বিছানার ব্যবস্থা গইজ্জিল, ফাড়ি ছাড়ার ব্যবস্থা গইজ্জিল, আয় আল্লাহ, ইতারার কবররেও জান্নাতর বাগান বানাই দঅ আল্লাহ। হতুন মাইনষে মা দে বাবারে আরকানর জমিনত ফেলাই গিয়ে। আল্লাহ, ঈদর দিন নামাজ ফরনর ফরে শবে বরাত, শবে কদরর রাতিয়া দুই ঈদর দুই নামাজ ফরনর ফরে ফুজি আইনা দল্লই কবরত যাই মারে মা কইতাম, বাবারে বাবা কইতাম। কবরস্থানত যাইয়েরে মারে আসসালামু আলাইকুম, আসসালামু আলাইকুম ইয়া আহলাল কুবুর কইয়েরে সালাম দি ফাইত্তাম দে আল্লাহ। আজিয়া 8 বছর ফইয্যন্ত মার কবর ন দেখির, বাবার কবর ন দেখির আল্লাহ। আর হতদিন গোলামিয়তর জিন্দেগির মাঝে রাখিবা আল্লাহ। হায় আল্লাহ, এই জমিনর মাঝে বড়ি আই ফাইল্লেও শান্তি ন লাগের, মাঝে মাঝে আরকানর জমিনর মনত উডে আল্লাহ। আজিয়া উক্কাটা সাব আজিয়া ওয়াজ তোরা কায়েম গইজ্জিলে, দেশর রাজত্ব গিয়র হতদিন লা জেহেনর মাঝে মহব্বত আয় আল্লাহ। আল্লাহ, হত্তর ঘরর মাঝে জীবন হাডাইয়ে, তত্তর ঘর বিল্ডিং ঘরর জীবন হাডাইয়ে। আজিয়া ক্যাম্পর জমিনর মাঝে দশা দে করি আইতে জমিনর মাঝে আর হতদিন রাখিবা আল্লাহ। হায় আল্লাহ, আর গুনাহ ন গইজ্জুম, তিন্নান শরায়ত মাইন্যুম, নিজর হালতরে ফাল্লাইয়ুম আল্লাহ। ডঁর গুনাহ যিয়ান আছে ইয়ানত্তু বাঁচিয়ুম আল্লাহ। নামাজ হনদিন ন ছাইজ্জুম আল্লাহ। মেহেরবানি গরি আঁরারে কামিয়াবির রাস্তা গরি দঅ আল্লাহ। হায় আল্লাহ, যারা যুদ্ধর ময়দানর মাঝে সহি তরিকালো তলোয়ার ধইজ্জে, হাতিয়ার ধইজ্জে, সিয়াসত গরে সহি তরিকালো, তারারে কামিয়াবি নসিব গরি দিয়ো আল্লাহ। আঁরা গুনাহগার বেগ্গুনর কলবর ভিতরে জিহাদর মহব্বত গলাই দিয়ো আল্লাহ। আজিয়া ওয়াজ ফরা দি দি তার ঘরর মাঝে যেদুন মাইয়াফুয়াইন, গুরাফুয়াইন আত তুইল্লে, ঘরর ডাঁর মাইয়াফুয়াইন আত তুইল্লে, বেগ্গুনর মনর আশা, দিলর আশারে ফুরা গরি দঅ আল্লাহ। আয় আল্লাহ, জনাব হারেস সাহেবর আব্বাজান আল্লাহ, নিজর আসল সঙ্গিনীরে হারাইয়েরে হাত তুইল্লে আল্লাহ। জীবনে একজনত্তু একজনে অনেক ধরনর খেদমত ফাই থাকে আল্লাহ। আয় আল্লাহ, তার মার যদি হনো একটা তো কমতি থাকে দে অইলে আল্লাহ, আজিয়ার ওয়াজ ফরার উসিলা লই খেদমতরে ফুরাই দঅ আল্লাহ। হায় আল্লাহ, তার আব্বাজানর মনর আশারে, দিলর আশারে ফুরা গরি দঅ আল্লাহ। জনাব মোহাম্মদ ফাইজল সাহেবর আম্মাজানর গুনারে মাফ গরি দঅ আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত তুইল্লি, আঁরার ঘরর মাঝে মাইয়াফুয়াইন আছে, বেগ্গুনরে নেককার, দিনদার, ফরহেজগার বানাই দিয়ো আল্লাহ। আয় আল্লাহ, যেদুন মাইনষে হাত তুইল্লি আল্লাহ, জনাব মোহাম্মদ ফাইজল সাহেব সহ আল্লাহ, আল্লাহ হারেস সাহেব সহ, মোহাম্মদ শাহ, আল্লাহ আহমদ শাহ সহ আল্লাহ, আনোয়ার শাহ সহ আল্লাহ, তারা বেগ্গুনর মনর আশা, দিলর আশারে ফুরা গরি দঅ আল্লাহ। আজিয়ার ওয়াজ ফরা ইয়ানর আল্লাহ কামেল সওয়াব দিয়োরে, তারার এগানা গোষ্ঠী মারা গিয়ে দে, তারার কবররে জান্নাতর বাগান বানাই দঅ আল্লাহ। আঁরাত্তুন যারাত্তুন মা দে বাপ দুনিয়াত আছে আল্লাহ, খেদমত গুজার বান্দা বন্দি আঁরারে বানাই দঅ আল্লাহ। আঁরা জানি ফুনি তো মা দে বাপরে কষ্ট ন দির আল্লাহ। আল্লাহ, অনর ডাইত্তু মা দে বাপ যদি কষ্ট ফাদ্দে অইলে মাফ গরি দইয়া বানাই দঅ আল্লাহ। আল্লাহ, যেতদিন আছি এতদিন মা বাবার খেদমতত্তুন আঁরারে আজুরি ন বানাইও আল্লাহ। মা বাবারে যেতদিন কাফন দাফন দি ন ফারি, ততদিন দুনিয়াবি খেদমতর মাঝে শামিল রাখিও আল্লাহ। মা বাপ মরণর ফরে মা বাবার ইসালে সওয়াবর খিয়াল রাখিবার তৌফিক নসিব ফরমাই দিও আল্লাহ। হায় আল্লাহ, আঁরার বউয়াইন্দরে, বইনাইন্দরে আল্লাহ, মাআইন্দরে আল্লাহ, সগি জিম্মা গুনাত্তুন হেফাজত রাখিও আল্লাহ। বাংলাদেশর মুসলমান সহ police, BDR, army, RAB, amphibian police সহ হেড মাঝি, সাইড মাঝি, ব্লক মাঝি সহ গেরামিয়ল সহ যারা আঁরারে বুকর তলে জাগা দিয়ে ফাহারা দের, তারা বেগ্গুনর গুনারে মাফ গরি দঅ আল্লাহ। আয় আল্লাহ, মসজিদ মাদ্রাসা মরকজরে কবুল গরি লঅ আল্লাহ। ইমাম সাব, খতিব সাব, এই মসজিদর সমস্ত জিম্মাদার অক্কল বেগ্গুন সহ উলামায়ে কেরাম অক্কল, এই সমাজর যত আলেম উলামা মসজিদ মাদ্রাসাত আছে, তবলিগি সাথীঅল সহ ডাক্তার অক্কল, মাস্টার অক্কল, ইঞ্জিনিয়ার সহ যেদুন আছে বেগ্গুনরে কবুল গরি লঅ আল্লাহ। আয় আল্লাহ রব্বুল আলামিন, আঁরারে আল্লাহ জীবনে একবার অইলেও অনর মক্কা মদিনা জিয়ারত নসিব গরি দিও আল্লাহ। হায় আল্লাহ, আঁরারে অনর ঘরর মাঝে হত্তে ডাক দিবা, অনর ঘরর জায়ের বানাই দঅ আল্লাহ। আরকানর মুসলমান America, London, Canada, Japan, Europe ন। আল্লাহ, আরকানর মুসলমান যদি অনর কাবা ঘর দেখে দে অইলে গুনাহ মাফ চাইয়েরে জমিনর মাঝে ওয়াফেস যাইবার সুযোগ মিলিবো আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত তুলি আঁরারে নমাজি বানাই দিও আল্লাহ। জনাব হারেস সাহেবর বাবা সহ আল্লাহ, মা সহ আল্লাহ, দুনিয়ার মাঝে যারা ভাই বইনাইন অক্কল, নাতি ফুতি, হালাতো ভাইন, ফুতো ভাইন, চাচাতো ভাইন আছে, বেগ্গুনরে মা বাবার খেদমত গরইয়া বানাই দিও আল্লাহ। তারার ফুজ্জিয়াইন্দরে আল্লাহ নেক হায়াত দারাজ গরি দিও আল্লাহ। আয় আল্লাহ, জনাব হারেস সাহেবর আব্বাজান আল্লাহ, অসুস্থতারে শিফায়ে কামিলা আজিলা নসিব গরি দিও আল্লাহ। আঁরা যারা হাত তুল্লি, যারার মা বাপ অসুস্থ, তারারে শিফায়ে কামিলা আজিলা নসিব গরি দিও আল্লাহ। ইতারা ঘরর মাঝে আল্লাহ যত অসুস্থ মানুষ আছে, হাস গরি আঁরার হুজুরর আব্বাজান অসুস্থ আল্লাহ। হায় আল্লাহ, শিফায়ে কামিলা আজিলা নসিব গরি দিও আল্লাহ। হায় আল্লাহ, আঁরার ফুজ্জিয়াইন্দরে ষড়যন্ত্র, ইহুদিবাদী, ইহুদিবাদী, নাসরানি, খ্রিস্টান অক্কলর যত ষড়যন্ত্র আছে, বেগ্গুনত্তুন হেফাজত ফরমাই আল্লাহ। আজিয়ার ওয়াজর মাঝে যারা হাত তুল্লি আল্লাহ, আঁরা বেগ্গুনরে আরকানর জমিনর বাসিন্দা বানাই দিও আল্লাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তুফাইলে আঁরা বেগ্গুনর দোয়ারে কবুল আর মঞ্জুর গরি লও আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب